কেনে? ইতা হুনরাও না। এই মাথা চুলায়, এই, ধ্যাৎ। তকিয়া আনলে না কেনে? তকিয়া আনলে না কেনে? যা। উঠ। উঠিয়া যা, তকিয়া আনগি, জলদি যা। জলদি যা, তকিয়া দেশর বাজার থাকি আনগি। জলদি যা। বাঁশি লইয়া এত মাথাত নাই তকিয়ার নানান বিকিয়ন। এই তোর তকিয়া কেনে? আনা মাতিব। এই, ও না, ঘুরিয়ে দে, ঘুরিয়ে দে। ঘুরিয়ে দে। ইগু যে উঠিয়া যার তুমরার কান্দা থাকি, আগামী বছর আল্লায় আনইন তে আমি আইমু। তকি পিন্দি আইও, হুনছো নি? হুজুর অনু বনো, الصبي صبي ولو كان نبي। হুরুতা তো হুরুতাউ, যদি নবী অয় হুরুতা। বুঝছো নি? আগামী বছর আনা তকি আইও না। হুজুরর সামনে বইতে আর তকি নাই, ইয়া আল্লাহ, শরম। শরম নাই নি? আমার ভাই, খিয়াল আছে নি? ওয়াজ নু আরম্ভ অই গেছে। সময় কম, খিয়াল রাখিও। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও। আল্লায় আমরারে জমিনর জগতো দিয়া কইতরা, "ও মোহাম্মদী ময়না, আর আমার পিয়ারা বান্দা, তুমাতানরে জমিনো আমি একেবারে চিরস্থায়ী ছাড়িয়া দিছি না।" কয়দিন এক নদীত নাওত যেলা, সাগরর মধ্যে নদীর গাঙ্গো বেটাইন্তে যেলা বইটা আর নাও বাইন, ওলা এর কয়েকদিন দিছি মোহাম্মদী নাও আর বইটা যদি মারতে পারো, তে আমি আল্লার গেছে আইয়া হাউজে কৌসরর পানি, জন্নতর মতো নিয়ামত আমি দান করমু। সুবহানাল্লাহ। আর হাউজে কৌসরর পানি খাইতে যদি চাও, সল্লি আলা দুরুদ পড়ি জলদি বইটা বাও। নবীজির তর্জ তরিকায় জিন্দেগি যদি অয়, আর রাইত হুতিতে সময় আমল এগু করিলাই বেশ না, মাত্র 100 বার্তা দয়ার নবীজির উপরে যদি মোবাইল উবাইল ওটা হরাইয়া তইয়া গজব মার্কা মোবাইল যেগু হেন্ডে বেরেশ আসিও না, ইগি আমরারে দুজখো নের গি, ও ভাই, আসিবায় তুলা বাদে। বেশ আসতে আলী আহমদর গেছে ব্যবস্থা আছে, অনু মাইকগু বেকা করিয়া যদি যাইগি, কেউরর কুদরত নাই, পারতায় নায় আমারে দি ওয়াজ করাইতে। পারবায় নি? মাত বুঝছো নি কিতা কইছি? ইটা আমার অভ্যাস আছে। আমি মাইক যদি মুড়া মারি যাই, তে সারাদিন কেউ যদি আমারে মারো, মারতায় পারবায়, মারবার তো কথাই নায়, আমি আর ফিরিয়া ইনু আইতাম নায়। আর যদি যাই না, বই রই, তেবো জুরে আপনারা কিলাইয়া আমারে ওয়াজ করাইতা পারতা নায়। আমি আশা করমু এখনকুর বাদ থাকি আর কেউ আসিতা নায়। ও ভাই, আমার গলাত ফাঁসি, আমার গর্দনাত ফাঁসি, আমার আশি জুগাইবো নি? আমরার মরণ সারার লগে ডরাও, সেন্টিমেন্ট যাও, ঠিক হারাও যে হাছা কথারে। রাইত নবীজির নামে পড়িয়া আল্লাহুম্মা বিইসমিকা ওয়া আমুতু আহিয়া কইয়া হুতিয়ার নি? নাও আপনার প্লাস্টিকর, ইটা অরিজিনাল নায়, ওই যে প্লাস্টিকর অগুন দেখি দেখিয়া যে মোবাইল আমি আর একবার কুনু পড়াশুনা করতা নাই। যদি আমি অউ হুতা অগু লাশ হুতা অই যায়, তে তো আর উঠিতাম নায়, আমার কাফিরি খবিসিত মউত অইযিবো। ঠিক। আমার ভাই অকল, আমার বুজুর্গ অকল, আমি দেখলাম কই তুলা বালিশর লগে বাড়িত গিয়াও চিন্তা করিও, আর এখনো করিও, দেখবায় ধরা পড়বো, আর বাদে দেখবায় লাবা রাজাইর আশায় ফারা খাতা খুয়াইলাম। আসিও না গুণমণি, পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। পেটর গেতে আঞ্জন মাঞ্জন, পিঠির গেতে টান, হুলকুমর গে মারইন জিকির, দুবাই মুসলমান। হুশ করো, বেরো ধরো, শুনানো সামিয়া, খাতা লইয়া যাইরায় গিয়া, তলফানি ফালাইয়া। বড় করি কও সুবহানাল্লাহ। আও চাইন আমার লগে মিলিয়া, মদিনার জমিনো সারায় কইছি না নি আগে সেভ করতাম, হনু সেভ অইতো? রাজি নি? আর অনু অ্যাক্টিভ অইতো। হনু মদিনাত সেভ, অনু অ্যাক্টিভ। আর উপরে অইলো কি সিসি ক্যামেরার ডাউনলোড, তিনোটাত একমত আছো নি? আছো নি? আত দুইওখান উঠাইয়া কও, আল্লায় দেখতা, আছো নি? কও আল্লাহ, আপনে যেলা রাজি অও, আপনার হবিব যেলা খুশ অইন, আমরারে অনু বওয়াও, আত লামাও। আল্লাহ সাক্ষী অইগেছইন, সিসি ক্যামেরাত সারার আত গেছে নি? বাড়িত জমিনো যখন সামান্য লড়াচড়া করলে সিসি ক্যামেরাত বন্দি অইযায়, আল্লার ক্যামেরা তো বড় ক্যামেরা নায় নি, ইটা তো কিচ্ছু নায়। আমার ভাই, যদি আল্লার এই মোবাইলো বিশ্বাস আছে যে আমি আমার ভাইর লগে বা মার লগে আমেরিকাত মাতিয়ার, নম্বর সহি আছে, তা অইলে এ থাকি কয়েক হাজার গুণ বাড়িয়া আল্লার ক্যামেরারে বিশ্বাস করা লাগবো। রব্বে কাবার কসম, আল্লায় সারা দেখরা, কে কুন নিয়তে ইনু বইছি, কে কুন কারণে আইছি, দেখরা না নি? الذين يؤمنون بالغيب। আল্লায় কইতরা, তুমরা সারা মুমিন, দুনিয়ার কুনু এড়াইল কলায় মানউক্কা চায় না মানউক্কা, আমি তুমরার খালিকো মালিকে কইয়ার, তুমরা অউ কারণেউ মুমিন, 100ও 100%, আরো 10% বাড়িয়া, তুমরা আমারে আনা দেখিয়া, আনা বেহেস্ত, আনা দুজখ, নবী কুন্তা দেখছো না রে, ওই গাইবর উপরে আমারে ডরাবার, অখ তাইলে ডরাইয়া নমাজ খান পড়ো। কে কইতরা? আল্লায় কইতরা, অত বালা পাইন, অত বালা পাইন, অত বালা পাইন, কইন রে, আমার ইগুনতারে আমি অত মায়া করি, যেগুনতে আনা দেখিয়া সময় আইলে অজু উজু করিয়া নমাজো গিয়া হাজির অইয়া আর সইজ্জাত গিয়া সুবহানা রব্বিয়াল আ'লা কইন। আমি আল্লার মায়ায় আর জারে না, আমার লগে গফো আইন তারা। আমি আমার কুদরতর ডাইনর পাও অখান প্রত্যেকটা মানষর সইজ্জার জাগাত অলা আস্তে করি থই দেই, কউক্কা। অউ অতা কথা হুনিয়া আস্তে আস্তে বুক অখান ডাউনলোড দিয়া দিল নরম করি থুড়া বাদে গুনাগার হিসাবে যদিও গুনাগার অই আত এখান উঠাইমু না নি অনো। অবায়দি যদি এক ফুটা পানি আইবে রে ভাই, আইনতে তো দুনিয়া আখেরাত কামিয়াব অইগেছে, কউক্কা সুবহানাল্লাহ। আর যদি অনো আমিও আসি, আসাই, আপনারা আসইন, তে হুজুরে মাতউক্কা, দিল অখান মুর্দা অইবো, একটা টেকার কুনু ফায়দা অইতো নায়, অইবো? অইতো নায়। এরলাগি আশা করিলে আর আল্লারে আত দেখাইছি, আল্লাহ, যেটা করলে তুমি বেশি খুশ অও আর আমরার ফায়দা অয়, অতা অনো বইয়া হকল ওয়াজর মজলিসো আল্লাহ হামেশা আমরারে অতা লইবার, অতা পুঞ্জি জমা করার তৌফিক দান করো, কউক্কা আল্লাহুম্মা আমিন। আশা করিয়ার আপনারার মুখে দিয়ার আশা আইতো নায় অযথা। হ্যাঁ, কোরআন হাদিসর কুনু মাত আনিয়া আমি যদি কই বুলে, এখন থুড়া আসিলে সওয়াব অইবো, তে অউ সময় আসিমু। নবীওয়ালা আশা, আল্লাহওয়ালা আশা, নবীওয়ালা কান্দা। অউ দেখো আমি কান্দিয়ার, আমি আসলে যেলা নেটো দেখো ইলা নায়, থুড়া সময় গেলে বুঝ পাইবায় যে হাছাউ মৌলানা ইলা মানুষ না, ইটা তো নেট আলাইতর বাহাদুরি। আমি আল্লার আশিক, আমি আরবে আজমে মক্কা মদিনায় সারা ইপার হিপার এ দেশে ও দেশে আমি ঘুরিও একমাত্র এক উদ্দেশ্য, মানুষ লইয়া কিছু কান্দিতাম, কারণ আল্লায় নু কইতরা, আমার বন্দায় যদি কান্দে তে কিয়ামতর দিন আমি আসাইমু আমার সামনে বওয়াইয়া থইয়া। এখন কুনখান করতা আপনারার গেছে ছাড়ি দিলাম। আল্লার গেছে হনু বেশি আসিতাম নবীজিরে লইয়া, হনু ফুর্তি করতাম নি, না আপনার, মানে দুনিয়াত আসি খুশি বেশি করিলিতাম, আপনারার গেছে বিচার দিলাইলাম, বিচার আপনারা করবা। আও মদিনার জমিনো সেভ করিলাই, আমি একটা কইমু, আপনারা খালি আমিন কইও। আমার কথা বায় খিয়াল করিও, হুনছো নি? মায়ার নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর, আমরা পাগল অকলর, আমরা উম্মত অকলর, এতিম উম্মত নবীজিরে দেখছি না। মায়ার নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা। অইছে না, আপনারা মনে হয় ইন্টারনেট দিছইন না আমার কথা খানো। কিতা কইছি হুনছইন না নি? হুনিও আবার বাদে আমিন কইও। মায়ার নবীজির কাছে আল্লাহ, এখন নিয়া রে বা আল্লাহ, এই মুহূর্তে মায়ার নবীজির কাছে আল্লাহ, আমরা পাগল অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, আমরা বড় আশা করিয়া, বড় আশা করিয়া ভারতর জমিন থাকি আলী আহমদ গুনাগার তুমার কমিনা আইছে, ইনো হাজার মানষর কাছাকাছি তৈ দিবা। আপনে নু নবীজিরে কইছো, যেন 40 জন মানুষ এখানো অই যাইন কোরআন হাদিস হুনবার লাগি। ইনো একজন অলি থাকইন, আর এই অলির খাতিরে আপনে সারারে কবুল করিলাও। আল্লাহ, ইনো তো 40 থাকি বউত বেশি মানুষ আছে। আল্লাহ, জানি না কে কুন অলি, কিন্তু আমি আমার কথা জানি। আল্লাহ, আমার বায় আপনারে আগর আগ আমি মাত কাটাইয়া কইয়ার, আমার গুনার কারণে আপনে গুসা অইয়া অত মানষর আওয়ারে আর বওয়ারে বেকার করিও না, কও আল্লাহুম্মা আমিন। আল্লাহ, আমি তো আমারে খুব ভালা করি চিনি। আল্লাহ, শেখ সাদি রহমতুল্লাহ আলাইহি, এরা জীবনে কুনু গুনা করতা না, হুরু গুনাও করতা না, বড় তো বাদর কথা, ছোট মোটো কুনু গুনা করতা না। এর বাদেও আত উঠাইয়া কইতা, যে মন দারদ سگ نصرانی یار که هست او بی‌گناه و من گناهگار। ইগু ফার্সি শের পড়িলাম অউ কারণে। আইজকাইল ফার্সির মজা নাই, হুজুর অকলও নাই, তালবাইন্তে বুঝতা নায়। পুরানা হুজুর পাইলাইছি। আইজকু ইনশাআল্লাহ ফার্সির কিছু খেলা হবে ইনশাআল্লাহ। খেলা হবে, কিছু ফার্সি অইতো নি? আমার বেমার আস্তে আস্তে কমি যায়, ব্যাটারি চার্জ অই যায়। একমাত্র কারণ অইলো গিয়া পুরানা হুজুর পাইলাইছি, এবো বুড়া বনর বাঘ, আর যদি পায় টাইয়া ভাতর লাগ। বুঝাইছো নি? ফার্সি কিছু অইতো নি? ঠগ খাইও না, লগে এখান লাগাও, বুলে, "হুজুর, ফার্সি অইতো অইলে, ফার্সি তো আপনে যদি পড়ইন, হুজুরে বুঝ পাইবা, মাদ্রাসার হুজুর অকলে কিছু বুঝ পাইবা। আইজকাইলকুর নব জন্ম যেরা, তরুণ জন্ম যেরা, এরা বুঝবা করি বুঝ পাইরা না, পুরানা হুজুর অকলে বুঝবা। লগে থুড়া থুড়া বুঝাইয়া দিও, অখান কও না। বুঝাইয়াও দেওয়া লাগবো।" মাশাআল্লাহ। অউ শেখ সাদির শের পড়িলাম, হুনো, আপনারা বুঝাইয়া দিয়ার, দোয়াত লাগিয়াউ পয়লা অগু মনো আনিও আর অউ অলা দোয়া করিলাইও, দেখবায় খেলা লাগি গেছে, কও ইনশাআল্লাহ। যেগু পড়িলাম, অগু কইতাম নি বুঝাইয়া? আমরার ভাষায় তর্জমা করিলাই, শেখ সাদিয়ে আত উঠাইয়াউ কইন, জীবনে গুনা করতা না, হুনিও, ইতা গুনার কান্দাতো যাইতা না, এর বাদেও আল্লার গেছে ছোট অইয়া থাকতা। আমরার যদি দুইবার চিল্লা দিলাই আর 1-2 মাস তাহাজ্জুদ পড়িলাই, তে বাদে কলে কলে সারায় নায়। এক গুরু আয়না তুকাইমু, আর বাজারো হোটেলো গিয়া কইমু, "দোয়া করিও আল্লায় দিলে তাহাজ্জুদ এক দিনও মিস নাই।" আছইন না নি এক গুরু? জি, জি, আছে। বাজারো চা খার আর গফ করের, "দোয়া করিও, ইফিরে চিল্লা থাকি আওয়ার বাদ থাকি আল্লায় দিলে। ইফিরে চিল্লা থাকি আওয়ার বাদ থাকি তাহাজ্জুদ মিস অর না।" আর জিকির যদি বাড়িত করে, তে ডাইন বাউ সারা মানুষ এসকে ফানা। খালি দুড়ুম দুড়ুম আস্তা গাউর মানষে জানইন অমুকে জিকির কররা না, কেউ বুঝ পাইতো না। প্রেমের খেলা নিশি বেলা, আশিক আর মাশুকর খেলা অইতো, কেউ বুঝ পাইতো না। যেলা আপনে প্রেমর আলাপন যদি জমিনো করইন, কেউ ডিস্টার্ব দেয়, তে আপনার সেন্টিমেন্টও ধরবো। আল্লায় কইতরা, "আমার লগে প্রেমর সম্পর্ক স্থাপন করছত, কেউ জানি বুঝ পায় না।" কউক্কা সুবহানাল্লাহ। আপনারা করে তে কিতা অইছে? অত ইশারা যদি দেইন, আমি ওয়াজ করতাম পারতাম না। আপনারে কে কইছে ইনো উবাইতা? হ্যাঁ? আর আমি তো কইলে উবাই যায় না। ই মেশিন থাকি যেটা বার অয়, ইবাদি যেটা বার অয়, আপনারা আমরা যতটা, ইটা আল্লার তৌফিক। হুজুর দেওবন্দ গেছইন না, কিন্তু দেওবন্দর উস্তাদ অকল আছইন হনো তান নগর। দেওবন্দর প্রথম গেইটো লেখা, প্রথম গেইট যেখান সদর গেইট, আব্দুল কাদির মাদ্রাজি যেইন তিরমিজি পড়াইন, আমি পড়ছি ইনশাআল্লাহ। তাইন আছইন মসজিদে রশিদ দেওবন্দর যেখান পুরা আলমর মধ্যে, দুনিয়ার মধ্যে সুন্দর এক মসজিদ। আইজ কত বছর থাকিয়া, 60 বছর থাকি কাম অর, এগু কাম বন্ধ অইছে না। কতদিন কাম অইবো আল্লায় জানইন, কউক্কা সুবহানাল্লাহ। অউ গেটিত লেখা ফার্সি শের, ই সাআদত বজুরে, কইবা এখনে দেওবন্দর শের কইন কেনে? কওয়া লাগবো, আপনারা কওয়া নি লইতরা। কইতাম নি? অউ আগর শের যেগু পড়ছি, অগে আর অগে মিলাইয়া তর্জমা করমু। অউ গেটিত লেখা, ای سعادت به زور بازو نیست، تا نبخشد خدای بخشنده। দেওবন্দ গিয়া তালবাইন হামাইন নানি ইন্টারভিউ দিতা, পয়লা অগু পড়া লাগবো। বেটাগিরি না। অউ শের অগু পড়িয়া হামাইতা, এর মতলব অইলো, আল্লার যদি হুকুম অয় আর ভাগ্যত থাকে দেওবন্দর ছাত্র অইতায়, তে আল্লায় কইবো অগু পড়িয়া হামাও, বেটাগিরি অনু মারিয়া, বেটাগিরি বড়াই বুলে আমি বাংলাদেশ থাকি আইছি, আমি আপনার বরুণাত পড়ছি, আমি হাটহাজারীত পড়ছি, আমার মার্ক তো পার্সেন্টেজ ইনু আলহামদুলিল্লাহ বউত বেশি নাম করি, ওই হবে না কাম, নেবারের না। আল্লার হুকুম লাগবো, খোদার মনশা লাগবো, দেওবন্দর ছাত্র অইতে গেলে, কও সুবহানাল্লাহ। এরলাগি পয়লা অগু পড়িয়া বাদে হামাও, দিল নরম অইযিবো নানি? আমার ভাই অকল, আপনারা আমি, আমরা জগতর মানুষ, আল্লায় যদি ইনু ডাউনলোড দেওয়াইন না, আল্লায় যদি ইনু সেভ করাইন না, আল্লায় মনো ফালাইন না, আল্লার মায়া অয় না, তে আয়ারাম যায়ারাম লেফট রাইট অইবো, হুনমু কতবিল টান টুন, পেটর গেতে আঞ্জন মাঞ্জন, পিঠর গেতে টান, যেইন টান দিবা তাইন মাতিয়া যাইবাগি। আর বিয়ানিবালা জফাকশি সিতম রসি, সকালে হাল অইবো, জফাকশি। যদি ইয়ান দিয়ান দেও না, মনো রাখবার নিয়তে এখলাসর সহিত বও না, তে جفاکشی ستم رسی، جو پہلے تھی ہے وہ بھی پھر آئی ہے، ঘুরি ফিরি آلو کی ترکاری۔ ভারতী ভাষায় এক শের কইলাম। তো শেখ সাদির মাত হুনো, তাইন আত উঠাইয়া কইতরা, আপনারাও হামেশা কওয়া লাগবো। আমি অবশ্য কই ফার্সি ভাষায়, আগে তো শের পড়ি লাইছি, অগুর বাংলা করিয়ার। তাইন কইতা, "ও আল্লাহ, নাসারার কুত্তা, পৃথিবীর সারা কুকুরর একটা কোয়ালিটি আছে। নাসারার ইগুন যেলা খবিস, অউ যে ফিলিস্তিনো হামাসো যে এখন হামলা কররা, আসল খবিস অউ নাসারা অগুন। বুঝছইন নি? ফিলিস্তিনরে এক দোয়া করিলিতায় নি? হামাসরে এক দোয়া করিলিতায় নি? করতায় নি? আমি একটা কইমু, পয়লা দোয়া করিলে ইতা বড় কষ্টত আছইন। اللهم انصر الإسلام والمسلمين, কও আল্লাহুম্মা আমিন। বড় করি কও বা, اللهم انصر الإسلام والمسلمين وخاصة من الحماس والفلسطين، وخاصة من الحماس والفلسطين يا رب العالمين، وخاصة من البنغلاديش والآسام والبھارت والهند يا رب العالمين। তো শেখ সাদিয়ে কইতরা, ও আল্লাহ, নাসারার কুত্তা ইগুর কুনু কোয়ালিটি নাই, বড় বেকোয়ালিটি খবিস, ইতা যেলা খবিস, ইতার কুকুরও অলা খবিস। এক গাঁওর মানুষ যদি সারা খবিস অইন, তে অউ গাঁওর পরিবেশ বাদ বাকি যেগু যাইবো, অগে লইলিবো না? জি। চুরে চুরে আলি, এক চুরে বিয়া করলো আরক চুরর হালি। এক পীরর লগে যদি ঘুরো, পীর অইবায়, পীরর সোহবত পাইবায়, চুরর লগে ঘুরে, অলা এক মাত আছে না? কেউ যদি কয়, "ইগু অত খবিস কেনে?" বুলে, "ইগু মাতিও না, ইগু হউ গিদড়পট্টিত থাকে, হতার পরিবেশ লইলিছে।" কইন না নি? শেখ সাদিয়ে দোয়াত কইতরা, "আল্লাহ, নাসারার কুত্তা থাকি আমি আরো বত্তর, যেমন دارد سگ نصرانی یار، که از او بی‌گناه و من گناهگار।" আল্লাহ, আমারে আপনে মাফ করি দেও, আমি এ থাকি বড় আরো বত্তর গুনাগার। আমি আপনারার সামনে বাংলা ভাষায় কইয়ার, মাইর ভাষা লগে মিলাইয়া, অগু দোয়াত হামেশা কইও, আর যদি পারো না, তে আর নিজর ভাষায় জপিয়া, দোয়াত আত উঠাইয়া, রাইত উঠাও, মাদানে উঠাও, দুপুরে উঠাও, রমজানো উঠাও, শবে বরাতো উঠাও, শবে কদরো উঠাও, দোয়া আমরা করি না নি, আত উঠাই না নি? অউ দোয়াত কইও, এলাহি, কুকুরে দেখিলে মরে, আল্লাহ, কুকুরে দেখিলে মরে, শরম লাগে তার, সে যে বেগুনাহ আর আমি গুনাগার। কুকুরে দেখলে আল্লাহ আমারে, তারও শরম লাগি যায়, আমি অত বড় নাফরমান। অলা ছোট অইয়া কইয়া দেখিও, আল্লায় কইবা, "দেখলায়, আমার বন্দায় রাইত দিন আমার কথা মানে, নমাজ পড়ে, রোজা রাখে, সদকা দে।" হ্যাঁ, জি, অলা ছোট অইতা, যা আমল করইন বেশ, অত বেশি ছোট অইতা। আল্লায় কইবা, "না, না, না, ও আব্দুল মান্নান, আব্দুল হান্নান, ইতা কিতা মাতস? ইতা মাতস কিতা?" জামিয়া ইসলামিয়ার সামনে, টাইটেল মাদ্রাসার সামনে বইয়া কোরআন হাদিস হুনিয়া হৃদয় ফাটাইয়া কান্দিছত, আমি আল্লার বালা লাগি গেছে। ঠিক আছে, তুই তো তোরে অলা ছোট মনো করিস, আমি তোরে من تواضع لله رفعه الله। নবীজির সহিহ হাদিস, বুখারী শরীফ। আমার কারণে আমার বন্দা হকল আমল কুনা মারিয়া করবো, গুনাও করতো নায়, আর ছোট অইয়া থাকবো। আমি তারে ইহকালো পরকালো, এই জগতো, হেই জগতো, হেই জগতো, চাইরো পাঁচো জগতো, আমি তার লাই আল্লায় বড় বানাইয়া, বড় লিস্ট দিয়া, নবীজি অকলর লগে, সিদ্দিকিন অকলর লগে, নবীজির লগে হাউজে কাউসারর পানি আমার সামনে পিলা আমি বওয়াইয়া পান করাইমু। কউক্কা সুবহানাল্লাহ। صوفی نے، کفر نے مجھ پر لگا دی فتویٰ، صوفی نے مجھ پر لگا دی فتویٰ کفر کی، کہ میں نے چراغ مزار پر سگریٹ جلا دیا۔ হায় রে হায়, খালি পরারে লইয়া, পরার মাতে মাত আর বিনা পাওয়ে, পরার মাতে মাত, বিনা পাওয়ে লাত। কার উদ্দায় খাও রে বাফড়া, কার উদ্দায়, মাতিও, কার উদ্দায় খাও রে বাফড়া। ইটা আমার ওয়াজর লগে সম্পর্ক আছে। হ্যাঁ, বেটাগিরি কররায়। পরার তাদি পরবর্তীকারী। বাফে থইয়া গেছইন জিরি আর জমিন। আর তুমি বুলুম বুলুম কররায়। গানর মজলিসো নিয়া ফিং দি গিতি গিতি, গিতি গিতি, গিতি গিতি, গিতি গিতি পয়সা দিরায়। মানলাম ইনুর মানষে দিও না। দেখরায় না নি, চুল ছাড়িয়া দুতারা লইয়া ইরি ইরি বিন্নাস গান গার আর অগুরে গিতি গিতি অউ বেটি অগুরে পয়সা দিরা, যেগুরে দিরা আর যেগে লর যেগুনতে দিরা, এক জরা সওয়াব অইবো নি? এন্ডাও অইতো নায়। গুনাগার অইবা। দেইন না নি হাজার হাজার টেকা, বান্ডিল বান্ডিল পয়সা দেইন না নি? আর আলিম উলামায় নবীজির নামে এশকে আল্লাহ, এশকে রসুল, কোরআন হাদিস পড়িয়া কত মজার মজার টান, যেতকু কইলা তুলা দেও চাইন। আমি মোহাম্মদ হামুকুদ্দিন টাইটুদ্দিন দিতাম নায়, জিন্দাবাদ। লওয়া যায় না। একগুরে দেইন অবশ্য। ও ভাই, যেনু দিলে এক্সট্রা টেকার কুনু ফায়দা নাই, গুনা ছাড়া। অতা বন্ধ করো। আল্লাহ যেরায় দিতরা, আমরা যদিও দিয়ার না, এরারে দোয়া করিয়ার, হতা মজলিস থইয়া আল্লাহ, আল্লাহর রসুলর মজলিসো দেনেওয়ালা বানাও, তৌফিক দেও, কউক্কা আল্লাহুম্মা আমিন। হে বইয়া শিরিক করের, এক গুল্লিয়ে দুই শিকার মিডিয়াত যার, আছো নি আশরাফুল? আশরাফুল নাইনি? হ্যাঁ, এক গুল্লিয়ে দুই শিকার। আলী আহমদ মৌলানা ভারত থাকি আইয়া মানষর বাড়িত গিয়া মাছ, কল্লা, মাগুর মাছ, গোয়াল মাছ খার, পয়সা কড়ি দিতরা। তুমাতানর জ্বলতে জ্বলতে শেষ, যা জ্বলিতরায়, মানষে আরো আইটেম বাড়ার। কও সুবহানাল্লাহ। গতবার আইছলাম, দুই চাইরজন লগে লাগছলায়, মনো করছলায় ইগুরে আর আনতে দিতাম নায়। আল্লায় কইছইন, আলী আহমদ, তাহাজ্জুদো বাড়িত হনু আল্লাহ আল্লাহ কর, আমি আমার খানকা ইনু চলে, বড় খানকা। হিনু খানকা বুঝো নি, খানকা বুঝো নি? হ্যাঁ, রমজানো হনু আল্লাহর কাছে কইছি, এবলা ইবার মানষে একেবারে রমজান পর্যন্ত কইন যাইতে দিতা নায়, আল্লায় বাড়াইয়া দিছইন না নি? গতবার 3 মাসে যা ওয়াজ করছি মেম্বার সাব, ইবার ইনশাআল্লাহ 1.5 মাসে থাকি বেশ করিয়া আছি। কউক্কা সুবহানাল্লাহ। হে, আমার আল্লায় কইতরা, তুমি তো আয়াতো বেড়া লাগছে। আর মানষে চিনছইন, যা যাক বা কুনু অসুবিধা নাই। আমারে লইয়া অত ব্যস্ত যেরা অইলায়, তুমি তুমার বাড়ির খবর লইছো নি? বাড়ি শেষ নি তুমার? বাড়ির নিজর আহলো আয়ালরে শরীয়তর গণ্ডিত রাখছো নি? আমারে যে কমান্ডো বন্ড বান্ড কইতরায়, ইতায় তুমার আয় যায় না। کفر کی گٹگٹاوت سے اسلام نبی بڑھتا رہے، ارے اللہ جسے آباد کرے، کون منافق اسے برباد کرے۔ আল্লায় যারে আগ বাড়াইতো চার, তুমিতাইন কুটি গুজাইল অকলে বাড়িত বইয়ার আঙ্গুলো দি অগু দিয়া যে আমার মনর মুসাফিরর দুখ লইতরায়, কেনে আমারে বন্ড কও কেনে, বন্ডামিত কিতা পাইলায় আমারে? যদি এক বাপর এক মার আওলাদ অইয়া থাকো, তে বন্ড যেগুন, বন্ড অকলর আস্তানা, অতা পারলে গিয়া শেষ করো। আমি অবশ্য বন্ড উন্ড নায়, বন্ড অইলে মানষে নিলা না অইলে, আপনারারে সাক্ষী লইয়া কউক্কা চাইন, আমি আল্লাহর আশিক, নবীর আশিক, আমি কুনু বন্ড নি বা? তে ই বেহবত ইগুনতে, ই বেহবত ইগুনতে বন্ড অখন ডরাইন না নি বুলে, অউ যে আঙ্গুল দি লেখিয়ার, ইগু আল্লাহ তাআলার এক আশিক পাগল, 30 বছর থাকি ওয়াজ করের, ই তো যত করেদি মাতিয়ার, আল্লায় তারে আগ বাড়াইতরা, আঙ্গুল যেগুদি লেখরায়, ইখান দি সারারে কইয়ার, যেতাতা হুনিয়াও খালি লাইক, খালি লাইক, খালি লাইক, আর খালি শেয়ার করিও না। খোদার কসম, সারা এবাদত বন্দেগি নষ্ট অইযিবো, নষ্ট অইযিবো। সাবধান, হুঁশিয়ার। আপনার 40 বছরর মকবুল এবাদত অলা নষ্ট অয়, আনা বুঝিয়া কেউরর যদি লাইক করো, শেয়ার করো, শেষ, ডিলেট অইযিবো। হুকনা খড়ি আগুনিত দিলে, আগুনিত যদি হুকনা খড়ি দেও, খড়িয়ে কইবো, আগুনে কইবো নি, "আসসালামু আলাইকুম, আমি আপনারে জ্বালাইতাম নায়", কইবো নি? কইবো নি? দেওয়ার লগে লগে জ্বলিয়া শেষ নায় নি? আপনে খালি অলা খালি শেয়ার করবা, এক টিপা মারবা, 1 সেকেন্ড যাইতো নায়। আপনার 40 বছরর বালা জিনিস শেয়ার করলে কুনু বাধা নাই, আরো বালা। কিন্তু আপনে একজন মানষর একে বিয়ানে উঠে, "ইটা কিতা রে? ইয়া আল্লাহ, কিয়ামত অইগেছে।" বুলে, "কিতা?" বুলে, "অমুক হুজুর, ওই নানি, দেখছো নানি গতবার আমারে লইয়া কিতা করছইন? দেখছলায় নি? ও কিতা বুঝলায়? কিতা বুঝলায়? কিতা আগাগুই বুঝলায়? খালি যে শেয়ার করলায়।" কিয়ামতর দিন সারার জবাব দেওয়া লাগবো। আল্লাজির দেওয়া আঙ্গুলটি আল্লায় বাজাইবা, "ও আঙ্গুল খোসাই, আমার অমুকর বিরুদ্ধে, আমার কথা বাদ দেও, ইলা বিরুদ্ধে ও আছে নানি, ইলা ফালা উঠে নানি, বারোয় নানি?" ভাই সাবধান, অউ যেরায় আমারে বন্ড বান্ড কইতরায়, তুমিতানরে আল্লায় মুখো বরকত দেউক আর আঙ্গুলো বরকত দেউক। বেজান কও, আবু জাহিলে নবীজির পিছনে কত বিরোধিতা করছে নানি? আটকাইতো পারছিল নি? এক এতিম বাইচ্চা, এক আতিম, মা বাপ কেউ নাই। আল্লায় কইছইন, "নবী, আপনে মায়ুস অইও না, আমি তো আছি।" আমরাও নবীর উম্মত নায় নি? আবু জাহিল কামিয়াব অইছিল নি? জি অয়, জি অয়, কামিয়াব অইছে, আমি কইয়ার। হেও কামিয়াব অইছে, তার বাড়ি অউ মাঝখানো উঠান, আর অউ নবীজির বাড়ি। ইতা তো আমি বারবার যাইয়ার, আল্লাহ তাআলায় নিতরা। অউ কামিয়াবু আইছে, হে নবীজির মানষর পিছনে কুনু মানুষও লাগা বালা নায়, হে বেশ লাগি গেছিল। আল্লাহ তাআলায় তারে অখানো করছইন মরার বাদে খবিছর পেশাব ঘর বানাইয়া, ইনু প্রায় 2000 পেশাব ঘর, অনু মানষে গিয়া চেনচেনাইয়া মুতইন, অউ কামিয়াব। মাত বুঝছো নি? আরবো যেরা যায়, তেউ যেরায় না খাইয়া না চাইয়া কুন্তার খবর নাই, হে মজারো বইয়া, মাজারো বইয়া হে সেরগেট খার, শিরিকি করের, মানে, কইরে কুফুরি করের, বাত্তি উত্তি জ্বালাইয়া, হেল খাজা, দুয়া রাজা, অতা কইন না নি? আরক বেটা খেতদার মানুষ, খেতো থাকি আর ঠান্ডা লাগছে, আগলা থাকি বিড়ি এগু আত বাড়াইয়া, হে যখন মোমবাতি জ্বালাইয়া শিরিকি করের না, শিরিকি করের তো ইগে। হিগে কইলো, "তে আর বালা চান্স আছে, বাসাত লাইট উট নাই।" তে আর দেখি আর বক্কা আপনার জ্বালাইর বাতি, অউ বিড়ি বা সেরগেট এগু জ্বালাই দিছে। যেগে শিরিক করের, ইগে কিতা কইছে ফতোয়া জানইন নি? মাত খেয়াল আছে নি? ইগে কইছে, "کفر نے مجھ پر لگا دی فتویٰ شرک کی، مشرک نے مجھ پر لگا دی فتویٰ کفر کی، کہ میں نے چراغِ مزار پر سگریٹ جلا دیا۔" হে বইয়া কাফিরি করের, কাফির, ইমান যারগি। আর মুই যাইতে সময় কান্দাবায় দেখলাম বক্কা মোমবাতি, বিড়িগু খাইলে তো আর কাফির অইতো নায়, মকরু, অলা নায় নি? অলা নায় নি মগে? তে আমি অউ বিড়ি বা সেরগেট অগু জ্বালাইছি, এরে আমারে উঠিয়া কয়, "ও হালার মুশরিক।" কে কয়? কাফির, কুফুরি করের, কর, "کفر نے مجھ پر لگا دی فتویٰ شرک کی، کہ میں نے چراغِ مزار پر سگریٹ جلا دیا۔" হে বেটা কইলো, "দূর বেটা, তুই বইয়া করলে বড়টা কাফিরি, আর আমারে শিরিক বুঝির মুশরিক কইতরে, পয়লা তোর বাদু তুন দেখ।" আমার ভাই অকল, আমার ভাই অকল, আর মিডিয়ার যেগুলোয় লাইক আর শেয়ার করি চাইতরায়, আমারে নাটিতায়, মানষর গেছে বাদ বানাইতায়, তুমি আর আমি আর যত মানুষ, কেউ কেউররে নাটিতো পারে না। আল্লায় যুদি কেউররে বেইজ্জত করইন, আরে اللہ جسے آباد کرے، کون شیطان اسے برباد کرے۔ আমার আল্লায় কইতরা, আলী আহমদ বাড়িত বইস না, আইও বাংলাদেশ, বাদে আবার আইবে। ইপারে হিপারে, দুইও পারে মানষে আদর সম্মান করের না নি আমারে? আমার আল্লায় করাইরা না নি? তে তুমরা ইরি ইরি বিন্নাস অইলে তুমরার ঘুম নাই নি, কুনু কাম নাই নি? ইতা যেতা লেখরায় আল্লার গেছে জবাব দেওয়া লাগবো। যুদি তুমরার কুনু কাম কাজ থাকে না, ব্যস্ততা, তে আইও খাটর তলি দিন হুনিয়ার আপনার বরুয়া রুয়া লাগছে, অনু রুয়া রুইবায়, ঠিক না বেঠিক? খেত লাগি গেছে না নি? আর যুদি কুন্তা পারো না, তুমরার শরীলো জ্বলে, বেটারে কইছলা, "কিতারে বা, হুনলাম নু তুমি চুরি চামারি বাদ দিলাইছো, তুমার ফুয়াইন্তর ধন দৌলত অইছে।" বুলে, "অয় বাদ দিলাইছি।" বুলে, "তে ইগু কিতা করো?" বুলে, "গরু অগু ছাড়িয়া, হগু খুটাত নিয়া বান্ধি, হগু ছাড়িয়া কুনুখানো চুরিত যাই না, আগে যাইতাম।" বুলে, "এখন ইতা করো কেনে?" বুলে, "অভ্যাস, অভ্যাস নু ছাড়তাম পারি না, নিজর গরু অগু উঠিয়া অউ খুটা থাকি হউ খুটাত, ইগু তো আর চুরি অইতো নায়।" মাত বুঝছইন নি? মাত বুঝছইন নি? মানুষ যুদি তুমার জানোর দেখা যায়, ইতা শেয়ার আর লাইক যেতা বাদ বাদ কররায় আমার পিছনে, বালা লাগের না, তুমার জানোর শরীলে জারে না, অততা মাতার বাদে তে এক কাম করিও, নাগা মরিচ আমি কিতা কইতাম, ওগো বাবগি, নাগা মরচর জাল। হে, হুনছলায় নি? নাগা মরিচ 10-5 টেকা লইয়া আনি লবণ দিয়া, শরীলো আর আঙ্গুল যেগুদি শেয়ার করো, বন্ড উন্ড লেখো, অনু লাগাই দিও, দেখবায় আর জানে কইতো নায় শেয়ার করার কথা। ঠিক আছে নি? দেখছলাম বেটা বালা আইছলা বিয়ার লাগি মাতো, আর আরো এগু আছিল ইনু এঙ্গেজ, হে বালা পাইয়া ই বাড়িত প্রস্তাব দিয়া কলে কলে বইছে, আর আরো গুরু আনা জানিয়া আইছইন, হিগে মেকুরুরি লাগাইয়া গিয়া মুলাকাত করছে, আর সারায় ফালাইয়া বাদে গেছইন গিয়া। বুঝছইন নি? আমার ভাই অকল, ও বড় বড় হুজুর অকল যেরা, তুমার জানোর যুদি দয়া করি সমালতা পারো না নিজরে, বুলে, "না, তুমার ব্যাপারে কিছু লেখাউ লাগবো, আর নায় আমরার ঘুম হারাম।" দয়া করি সেরগেট, আপনার নাগা মরিচ, উগা মরিচ কিছু লাগাই দিও। আর যুদি পারো না, তে খাটর তলিত আইও, রুয়া আছে বা নিজর বাড়িত রুয়াত ব্যস্ত অই যাইও, গুনা অইতো নায়। আলী আহমদর পিছনে লাইক শেয়ার করিও না, আতো ঠাটা পড়ি যাইবো। কও আল্লাহুম্মা আমিন। কও লাগবো, কও লাগবো। আমার জমিয়ে মুর্দেগান তুলি হে লাইক করে, হে শেয়ার করে, হে যেগুনতে শেয়ার কররায় আর যেতায় কইতরায়, আমার মুর্দায় কিতা গুনা করছইন? আমার বাপ তুলি গালি দিলাইছে হুজুরে জি, আমার বাপ কবরো উঠি রইছইন। আল্লাহ, আমি অত মানষর জরিয়া কইরাম, অতারে হেদায়ত দেও, অতারে বুঝর তৌফিক দেও। আর যুদি হেদায়ত বুঝিয়াও বুঝইন না, তে আরো আগে দেখলাম কইরাম অখান, অনার কও আল্লাহুম্মা আমিন। لمحوں نے خطا کی، صدیوں نے سزا پائی۔ ভারতী এক ভাষা আছে, এক মুহূর্তর কারণে গলতি করবায়, আর এর বাদে 14 সিঁড়ি পর্যন্ত মারিয়া যাইবো। থাকউক, ওয়াজ বাইপাসো গেছিগি, আমি আইওই মেইন চৌমুনাত, মেইন রোডো। আপনারার সারার আমার বায় খেয়াল আছে নি? আছে নি? আমরার আল্লাহ কানো? আমরার আল্লাহ এখন কানো? আল্লাহ উপরে নায় নি? আরশে আজিমো নায় নি? তান কুদরত হকলর লগে আছে না নি? হকলর মাঝে আছইন না নি? ও আল্লায় দেখরা এখন আমরা কিতা লাগি বনই মাদ্রাসার সামনে। বাংলাদেশ কয় হাজার মাদ্রাসা আছে, কও চাই, মিয়া সাব অকলে কইও না। বাংলাদেশ কওমি মাদ্রাসা কয় হাজার আছে? মনো করো মহিলা মাদ্রাসা বাদ দিয়া কওমি মাদ্রাসা প্রায় 25-26 হাজার আছে। এই 25-26 হাজার মাদ্রাসাইন্তর বাৎসরিক ওয়াজ অয় নানি, মসজিদ ছাড়িয়া, মহিলা মাদ্রাসা ছাড়িয়া আছে নানি 25 হাজার, বাৎসরিক 25 হাজার কম বেশ ওয়াজ অয় নানি? এই ওয়াজর মজলিসর সামনে আমরার লাখান মানুষ যাইন নানি? যার যে এলাকাত কিছু মাতিবা, গিয়া বইন, বইলে ফায়দা কিতা অয় জানইন নি? দুই ফায়দা। বওয়ার লগে লগে রব্বে কাবার কসম, অউ অনুর গুনা যা করলাম সারা ডিলেট অইযায়। সুবহানাল্লাহ। খালি গুনা ডিলেট নায়, অখান ফর্সা অইয়া আল্লাহ, আল্লাহর রসুলর মাত কথা অতা বালা লাগে, অনু গিয়া অ্যাক্টিভ অইযায়। ইনু যদি অ্যাক্টিভ অইযায়, অনে আল্লাহর সিসি ক্যামেরায় আর মদিনায়, মদিনা অইলো আমরার হেড অফিস, আর মক্কা অইলো head office, Medina তার ব্রাঞ্চ। আর আমরা যাইন যেনু বইয়া হুনি ওয়াজ নসিহত। وإذا جاءك الذين يؤمنون بآياتنا فقل سلام عليكم। আমার বন্দা অকলর, আলিম অকলর কথা হুনাত আমার নবীজির উম্মত অকল আর আমার পিয়ারা বন্দা অকল যাইন গিয়া কাঙ্গালর খনে বইয়া হুনইন, ও ফরিস্তা অকল, তুমাতানরে ডিউটিত দিছি, একজন মানষর লগে কয়জন ফরিস্তা কইতা পারবা নি? মেসাব অকলে কইও না। ও ভাই, আমার কথা ভাই খেয়াল আছে নি? একজন মানষর লগে, প্রতিজন মানুষ বেটাইন বেটিন্তর লগে কয়জন ফরিস্তা? কয়জন? তা তো অনু খান দহে দুইজন। 20 জন ফরিস্তা, কও সুবহানাল্লাহ। কয়জন? ইয়া, মরার দিন বিয়ান পর্যন্ত ই 20 জন থাকইন। দুইজনরে অনু নির্দিষ্ট করিয়া, একজনর নাম কিরামান কাতিবিন, ই দুইজনরে কইছইন, তুমি গুনা করলে লেখিও, আর তুমি নেকি করলে লেখিও। অউ 20 জনর মাঝে 19 জনর আমিরে ফয়সল অইলা ডাইন কান্দর এইন, কও সুবহানাল্লাহ। 19 জনর আমির, লিডার তাইন, সুপ্রিম পাওয়ার। আমার ভাই অকল, উঠি গেলা কেনে আপনারা? না, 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 হুনো, আমার মাত হুনো। যদি জরুরতর কারণে যাইন তে তো গেছইন, আর একগুলোর মনে মনে, ও, এই হিতা আসাইবার কথা কইন না কেনে? এরার খুশি তো নায়। মুট আগে কইছি, আইজ আর আসিবার কুনতা হুনতায় না। যাও। রাজি আছইন নি? খুশি না কও, দোয়া এখন করিলিমু। জীবন তো। আর যদি জরুরতর কারণে যাইন জানিয়ার না, ওইটা একগুলো কতরি বাদে বাদে দেখবায়, হাংলা খাইত বাইন কুচ্ছু টুটিয়া যাইবা গিয়া। ভাই, ভাই, আমরা জাতে বাঙালি, রাজাইর আশায় ফারা খাতা খুয়াইলাম। অনু যদি কেউ কয় বুলে, কাঠলতলির বাজারো আগামী কাইল থাকি রাইত 3টার সময় খেরের তেল 5 কেজি দেওয়া অইবো, নগর ডিলারে কইছইন। তে জুয়ান যাইবা, যাইবা, বুড়া মানুষ খাইয়া খাইয়াও যাইবা গি, যাইবা না নি? নগদ তো খেরের তেল। কেউ যদি মাতায়, চাচাজি, আপনার 83 বয়স, আপনে ইবা কিতা লাগি? বুলে, হুনছি অনু 5 কেজি করি খেরের তেল দিবা বুলে বক্কা। বুলে, ইতা তো জুয়ান ফুয়া বাতি যাইন যাইবা, আপনে কেনে? বুলে, না, আরে বা, বক্কা মাল কে ছাড়ে? ওলা কইবা না নি? ইনি যে বাকি আমরা, এর লাগি এক সুতাও আগুয়াইতে রাজি নায়। আল্লাহ, আমরা বাকি, আর আমরা গাইবর উপরে ইমান আনছি, আমরার ইয়াকিন আছে তুমার গেছে ঘুরিয়া যাওয়া লাগবো। কউক্কা সুবহানাল্লাহ। আউক্কা ওলা এক মাত মাতিতাম, যে মাত জীবনে পয়লা হুনছইন না, মজা লাগবো। তৈয়ার আছইন নি? আল্লাহ আল্লাহ নামটি সুন্দর, আল্লাহ আল্লাহ নামটি সুন্দর, জগতে জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্ম দেশ। নবীজিরে খাবে দেখবার খিয়াল আছে নি আপনারা সারার? কার কার খিয়াল নাই, তুরা আত উঠাও চাইন, কার কার খিয়াল নাই? হো, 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 এক, দুই, তিন, আস্তাগফিরুল্লাহ। মাত বুঝছইন? নবীজিরে খাবে দেখার উয়াম্মা আছে নি? কার কার উয়াম্মা নাই, তুরা আত উঠাও চাই। ও বুঝছইন। সারার খিয়াল নাই নি আর নবীজিরে দেখার খাবর মধ্যে? কার কার উয়াম্মা আছে, আত উঠাইয়া আল্লারে দেখাও। লামাও। আমল অগু কইতাম নি? আমল অগু কইতাম নি? নমাজি মানষর লাগি কইয়ার, ইরি ইরি বিন্নাস, যেরায় কুন্তার খবর নাই, খালি শুক্রবারে বেসমিল্লাহ কইয়া তকি লইয়া যাও, এরা নায়। এরা নায়, এরা নায়। হ্যাঁ, এরা আমল ঠিক করো, পাঁচ ওয়াক্তর নমাজি মানু, একটা আমল কইয়া দিয়া, অউ আমল অগু সকালে সাতবার, আর ফজরর বাদে সাতবার আনা মাতিয়া যদি বেটা মানষে, বেটি মানষে করো, নবীজিরে বারবার খাবে দেখবায়, কও সুবহানাল্লাহ। কইতাম নি? টেকা 5000 নগদ দেও পাঁচজনে। দম লও, দম লও, হুনো, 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 মাতিও না। অনু যদি হগে দুতারা লইয়া কইতো, "না রে, না রে বন্ধু, সোনা বন্দে আমায় করলো উদাসীনী গো প্রাণ সজন।" হুনো, আমি বাদে আর ওয়াজ করতাম নায়। আমি হেরান অইয়া আছি, আপনারা হুলস্থুল করি সময় যাবাইও না। আমি বড় দুঃখর সহিত আইজ হুজুররে পাইয়া ওয়াজ করিয়ার, ফায়দা অইবো, দয়া করি ঠিক বেঠিক কইও না। আমি ফাও ধরি কইয়ার। কও ইনশাআল্লাহ। সময় যাইবো গি ভাই, হুনো, দুখ লাগে। বেটায় সমুনাত বইয়া দুখ কর, দুখ কর, নিয়া ফালার। আমি গাড়ি রাখিয়া, মোটরসাইকেল রাখিয়া কইলাম, "চাচা, কিতা বা?" আমার কথা খিয়াল আছে নি? খুব জরুরি কথা কইয়ার, হুনো। কইলাম, "চাচা, কিতা অইছে?" কপালো ফুটা লাগাইল, হিন্দু মানুষ, আমার ভারতো। বুলে, "বাজান, আধা ঘন্টা থাকি আমি," চৌধুরী বাজারর কথা কইয়ার, আপনে তো চিনরা। "আধা ঘন্টা থাকি আমি অনু সিগনাল দিলাম, কত মানুষ গেলা রে বা, আমারে নেইন না।" আমি কইলাম, "আপনে যাইতা কানো?" হুজুরে চিনরা। বুলে, "আমি চৌধুরী বাজার যাইতাম, বাজার দি। আমি এক ওয়াজো যাইতাম।" আমি লামছি, স্টার্ট বন্ধ করছি, বন্ধ করিয়া কইলাম, "আপনে তো উঠতা পারতা নায়।" বুলে, "বাবা, থুড়া সহায় করা লাগবো।" বুলে, "অউ এর লাগি আপনারে মানষে নিছইন না।" লাঠি এগু আতো, বুড়া মানুষ, ধুতি ফিনো, হিন্দু মানুষর ধুতি ফিন্দইন না নি? আমার লাগা পাড়া পড়শি গাঁওর। অউ আমি ধরিয়া বেটারে সহায় করছি, ফাও খান ওলা উঠাইয়া দেওয়া লাগছে, কমজোর এক ফাও। বাদে লাঠি ওগু আমি থইছি মাঝে, থইয়া কইলাম, "চাচি, থুড়া খিয়াল রাখবা আপনে।" অউ আমরার ভাষা লাখানউ মাতইন। "আর বইবা আপনে, আমারে আঞ্জা করি ধরউক্কা।" বেটায় লাঠি অনু থইছইন, লাঠি সোহা আমার পেটে দি আমি ধরাইছি, কইলাম, "বুড়া মানুষ।" কইলাম, "অতা বেজারর লাগি আপনারে আর কেউ নিছে না।" বুলে, "এনে উঠাইমু কিলা, কিলা কিতা?" বেটা বইয়াউ একটা দোয়া শুরু করছইন আমারে। আরুয়া নিয়া বাদে লামার বাদে লামাইয়াও, লামাইতেও আমি হনু গিয়া গাড়ি বন্ধ করিলিছি। আর কইলাম, "লামউক্কা আপনে।" লামাইয়াও আমি সহায় করছি, উঠাইতেও সহায় করছি। অউ কইতরা, "বাবা, আতাইয়া দিয়া দইও আর দি। আল্লায় তুমারে শান্তি করউক্কা, বড় আলিম বানাইয়া দেউক্কা। আধা ঘন্টা থাকি রে বাবা, 1-2 বছরে একটা উয়া আম্মা উঠি গেছে, বাজারো আইতাম। আইতামও পারি না, ফুয়াইন্তে আইতে দেইন না। আইজ আর আনা কইয়া বারই গেছি, মনে মনে কত মানুষ আইরা যেছায় নিবো। একটা রিস্কা আলায় আমারে নিছে না।" অউ যে দোয়া যেগু বেটায় দিলা, ইমাম আবু হানিফা সাবে এক হিন্দু বেটারে গেছে এক অক্ষর, একটা অক্ষর পড়ছলা করি, আমরার মজহবর ইমাম সাব নায় নি? 4500 মানুষ লইয়া বয়ান কররা, আখতা দেখইন, অউ বেটা অনু উবাই রইছইন, হিন্দু বেটা, ফাল মারি উঠিয়া ডাক দিয়া নি বুয়াইয়া কইলা, "আমার উস্তাদ, আমি একটা শিক্ষা এক অক্ষর তান গেছে হিকিছলাম করি, অউ সম্মান অগু দিলাম।" দুনিয়াত আল্লার কারণে যদি কেউরে সম্মান দেয়, আল্লায় দুনিয়াতও সম্মান দিবা, কবরও দিবা, হাশরও দিবা, ময়দানে মাহশরও দিবা। আল্লাহ আমরারে তুমার কারণে, হিন্দু মুসলিম দি কুনু কথা নায়, আর অমুক মসলক দি কুনু কথা নায়, আর অমুক মজহব নায়। আল্লাহ তুমার কারণে সারারে বড়রে আমরারে সম্মান করবার তৌফিক আতা ফরমাও, কউক্কা আল্লাহুম্মা আমিন। আমরা এক কলিমার, কলিমা এক, কলিমা শাহাদতও এক, আত্তাহিয়াতু এক, আল্লাহুম্মা সাল্লি আলা কুনাকুনি একটা মাতিয়ার আর ভাঙ্গিতাম নায়। আলহামদুলিল্লাহ এক, তাব্বাত ইয়াদা এক, আজান এক, আত্তাহিয়াতু এক, অজু এক, মসজিদ এক, সারা হকলতা এক। অউ কিতা লাগি ইতার দিয়ান দরবার, কয়জন মিয়াসাব অকলে বাংলার অউ যে মাইক বাজাই দিতরা আর খালি কইতরা বাটপার, আর তুমি সুন্নি, আর তুমি কিয়াম, আর তুমি আহলে সুন্নত, তুমি কওমি, তুমি দেওবন্দি, ইতার তো দরকারও নাই, বেশ লাগতো নায়। আইজকু মিডিয়ার মাধ্যমে দি আমি ঐক্যমতা বা আমি প্রত্যেক দিন রাইত তাহাজ্জুদর সময় কান্দিয়া দোয়া করি, আমার আল্লারে সাক্ষী রাখি কইয়ার, ইতায় সমাধান অইতো নায়। অউ গোটা বাংলার বড় বড় হক্কানি আলিম অকল, যেরায় নেটর মাধ্যমে দি তুলফাল কররায়, আমি সারার ফাও ধরি বিনম্র অনুরোধ করিয়ার, সমাধান ইলা অইতো নায় মাইকো ফতোয়া দিয়া, ঠিক না বেঠিক? সমাধান আমার মনে কর ক্ষুদ্র জ্ঞানে, বাংলার যাইন যে মসলকর মহিলা মাদ্রাসারও আর কওমিরও আর সুন্নিরও, আমি এখন যে এক্সাম্পল যে বেটার দিছি, আপনারা বুঝছইন নি? মাতিও না। দোয়া লও, জমিনো আম, আমার ভাই অকল, এই যে বুড়া বেটায় আমারে দোয়া দিল, দোয়াটা পাইলাম কি না কউক্কা চাই? পাইলাম কি না? ই আমল যদি আপনারা করইন, পাইবা না নি? যার যাদি লাকুম দীনুকুম ওয়ালিয়া দীন, ইটা ভিন্ন কথা, ঠিক না বেঠিক? আমার ভাই অকল, আল্লায় অত বড় নিয়া ফালাইন। মাতিও না আপনারা, মাততে আমি দোয়া করিলিমু, মনে করমু মানষর বুরা লাগি গেছে। খিয়াল দেও, খিয়াল দেও, শয়তানে এখন আইয়া চাইবো মন অইন্য বায় নিতো, শয়তানর বায় মন দিও না, ঠিক আছে নি? আল্লায় অত বড় নিয়া ফালাইন, অত বড় নিয়া ফালাইন রে, দুখ কইন। হউ যে বুড়া বেটার কইলাম, কইন, আহ, কেনে আল্লায় নিয়া ফালাইতা কেনে? হ্যাঁ, নিয়া দরকার আছে। আল্লার তো কুনু দরকার নাই, তান স্বার্থর কারণে নায়, তাইন বেনিয়াজ আল্লাহ। কইন, হায় রে, হায় রে, হায় রে, হায় রে, হায় রে, হায় রে। ওয়াল আদিয়াত সূরা জানইন নি আপনারা? জানইন তো সারায়। অনু আল্লায় কইতরা, "ইন্নাল ইনসানা লি রাব্বিহি লাকানুদ।" মুরুখ আসে, ছাগলে গরুয়ে, আগে আগে বন্দ ফালা দিতা, আইজকাইল ফালা নাই। হাঞ্জাবালা ছাড়ার বাদে, ও ভাই, যেইন মোবাইল ধরছো, লামাইলাও। হাঞ্জাবালা গরু ছাড়ার বাদে ফালা উলিয়ে কওয়া লাগে নি, "ও গরু, তুমার বাড়িত যাইও, তুমার মালিকর বাড়িত যাইও", কওয়া লাগে নি? মুরুখ 100-200টা একলগে খাইন, কেউ ডাকা লাগে নি, "আমার বাড়ির মুরুখ, আমি সলিমায় ডাকিয়ার, ও ভাই আইও", ডাকা লাগে নি? হেমান জানোয়ার জবান নাই, যার যারি মুরুখ আস, যার যারি বাড়িত গিয়া উঠি যাইন। আল্লায় কইন, ও হুনো আমার বাঁচাও, আহারে, আমারে ছাড়িয়া রে বন্দে, কারে বালা পাইলো। আয় রে বন্দা অকল রে, আমার দেওয়া জান, মাল, রিজেক, রুটি, মুরুখকে হাঞ্জাবালা তাইর মালিকর বাড়ি চিনিয়া গুললো উঠে, ভারতো গুলল কইন নি, গুলল কইন নি। মুরগর ঘরো যে হামাইন ঘরো গিয়া। আচ্ছা, তাইর ঘর বাদাও বালা। আমরার সিলটি হিনু ভাষায় আমি জন্মিয়া পাইছি মুরগর থাকার ঘররে, মুরগর ঘরও কইন আর গুললও কইন, যেতাও কউক্কা, ওকে চিনে, ও আল্লায় নিয়া ফালাইন। আমার ভাই অকল, আমার বুজুর্গ অকল, মিডিয়ার যুগেদি যার, মিডিয়ার ভাইয়াইন বালা করি দিও, বালা করি দিলে সওয়াব অইবো। আর যুদি কাটছিট করি নিজর খালি ফায়দা বাবতে টাটা পড়ি যাইবো। হুশ করো বেরো ধরো সোনা নশা মিয়া, খাতা লইয়া যাইরায় গিয়া তলপানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। একবার তা দিল খুলিয়া কও, লা ইলাহা ইল্লাল্লাহ। ওই ভালা লাগতো না। শুরু থাকি অথচ রান্না করা তোমরা। লা ইলাহা। ও ভাই, এখান কথা আমারে কও চাই, এখান কথা কও চাই। আমরা ইচ্ছা করি কেউ আইছি নি, ও ইমান লইয়া, ইসলাম লইয়া, নবীর উম্মত, তিনটা জিনিস কইলাম। আমরার মাঝে ইমানর দৌলত আছে না নি? ইসলাম আছে না নি? নবীজির উম্মত নাই নি? ইটা আমরার ইচ্ছায় না, মালিক আল্লাহর ইচ্ছায়? আল্লাহর ইচ্ছায়। তা অইলে আর কিতা ওয়াজ করতায় দেবো? খেলা হবে, কও সুবহানাল্লাহ। আমরার ভারতর মমতা ব্যানার্জিয়ে কয়, মাঝে মাঝে কয়, "খেলা হবে", কয় না নি? আচ্ছা, তাই বেটি ইটা অইন্য কারণে কয়, ইলেকশন আপনার পলিটিক্যাল সেন্সে কয় না নি? আমরারে আল্লায় কইতরা, "ও মুমিন অকল", বুলে, "জি।" বুলে, "তুমরা ডরাইও না রে, আমি আমার ইচ্ছায়, আমার মায়া করিয়া, আমি মিলিয়ন মিলিয়ন, লক্ষ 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 মানুষ থাকি তুমরারে সিলেকশন, এন নয় ইলেকশন, সিলেক্টেডর পার্লামেন্টো আমি মাবুদ করিম রহিম রহমানে তুমরারে সিলেক্টেড করিয়া আমি ইমান দিছি, ইসলামর রঙে রঙাইয়া, সব থাকি বড় নিয়ামত নবীজির উম্মত বানাইয়া দিলাইছি। তুমরা বেড়া পার অইগেছে, বড় করি কও সুবহানাল্লাহ। না বা আমি খুশ নায়। অত বড় অফার হুনিয়া, অনো যদি কেউ কইতো, বুলে, "কাইলকু আমরার বুবু আইবা, আফা আইবা, দুইও ভাই চুল ছাড়িয়া হেন্ডে বেরেস গাইবা", তে হগুর মুখ অত বড় অইলো নে মেলাইয়া। হে? ওই, হুনলে নি বুলে কিতা? বুলে, "আখা লুকি আওরো", বুলে, "হগু আর সলিমা।" ওলা মুখ লম্বা করি শেয়ার করবার দাওয়াত দিবা, ঠিক না বেঠিক? আপনারার কথা কইয়ার না, ইলা আছইন না নি একটা শেয়ার করা। এগে আরো করি, ওলা কইবা, আগুয়াইয়া গিয়া না খাইয়া, কইবা, "ওই হুনছো নি বুলে কিতা?" বুলে, "দূর বেটা, এড়াই কলা মোবাইল তো, কাইল গজব অগু আইও।" আর না, আফা আইরা, যেতা কইবো না নি? বুলে, "কিতা?" বুলে, "যেগুর গানর খালি পয়লা আরম্ভনি টান দিতে তুন তারাতুর, তুন তারাতুর। দেখছো নি বেটা, গীতি গীতি, গীতি গীতি, গীতি গীতি, পয়সা দেইন।" অগু আইবো বুলে, "ইতা কিতা কইলে?" বুলে, "ওই সময় অইগেছে, চল।" বুলে, "কুন বেলা?" "ওই তো 8:30টা থাকি আরম্ভ অইযিবো।" খাওয়া দাওয়া ফালাইয়া ঘরো যদি কইন, "রে ভাত খাও না", বুলে, "এড়াইস না বেটি, ভাত তো।" বুলে, "কেনে?" "আফা আইছো।" এশকে দেওয়ানা দুরুল্লাহ, ওলা নায় নি? যদিও ইনুর কথা কইরাম না আমি, ইলা দেখা যায় না নি, আছইন না নি? রব্বে কাবার কসম, ঠুটো মজা আনো, জবানো মজা আনো, অখান বিজাও। আর অউ আল্লাজির অউ অফার অগুরে হুনো, একবার বড় করি সুবহানাল্লাহ কইও, কইবায় নি? অউ হুনো, আল্লায় কইতরা, "নো চিন্তা, নো ফুর্তি, I am ready your body", ইতা আমার গুনাগুনি মাত হুনো। অউ বাদে আল্লার আয়াত পড়িয়ার, আল্লায় কইতরা, হুনরায় নি, খেয়াল আছে নি? 18 পারা, মনো রইবো নি, 18 সিপারা। সূরার নাম কইতাম নি? সূরায়ে আল মুমিন। কয় পারা? 18 পারা। কইবায় কত নম্বর আয়াত? অউ পয়লা অউ বিসমিল্লাহ কইয়া শুরু করিয়া পড়িতাম নি? بسم الله الرحمن الرحيم. قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। জানে কর টান দিতা মাঞ্জন মাঞ্জন দি, তো নাইয়ে দের না। আল্লার গেছে দোয়া করো। আল্লায় কইতরা, قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. ইখানো কিছু মহিলায় পড়লে হাফিজি মাদ্রাসা নাই নি লগে? হাফিজ সাব অকলরে মাতাও, মিছা মাতিয়ার না, মিছা মাততাম কেনে? আল্লায় কইতরা, "ও তুমরাও কামিয়াব।" কার কথা? তুমরা মাতিও, কার কথা? আমরার কথা রে বো, কিওর বন্দা অকল? বন্দা কইলে আগলি যাইবা, সারা বন্দা অকল নায়। ইনু মুমিন অকলরে আল্লায় সিলেক্ট করি দিছে। قد أفلح المؤمنون। ইনু ইরি ইরি বিন্নাস এড়াইল খোলা অকল নায়। জি না, নুন আলিফ জবর না। নেভার এন না। লাম আলিফ জবর লা। ইনু অইন্য কুনু মাইকা পুতকা লাল নায়। ইনু অইন্য আমরা ছাড়িয়া কুনু মাইকা পুতকা লালকা বেটাকা অইন্য কুনু বেটা নায়। কও সুবহানাল্লাহ। কইবা, "হুজুর কিলা?" বুলে, "জি অয়, আল্লায় যে কইতরা, قد, অউ হুনো, قد أفلح المؤمنون।" অত মজা লাগের জানে কর, টান দিয়া আমার রগ উগু ছিড়ি লইতাম। আপনারার মজা লাগের নি? ওলা মজা লাগের, ওলা মজা লাগের। আমার আল্লায় ইলা মজার অফার, ইলা আল্লাহ তাআলায় SMS করছইন। মগর ইয়ে এত লাখান নায় রে ভাই, কইতরা, তুমরা জমিনো হবে কেউ পুলিশ, কেউ মন্ত্রী, কেউ প্রধানমন্ত্রী, কেউ এমপি, কেউ ওয়ার্ড মেম্বার, কেউ উপজেলার চেয়ারম্যান, কেউ 10 নম্বর ওয়ার্ডর চেয়ারম্যান, কেউ মুহাদ্দিস, কেউ মৌলভী, কেউ হাফিজ, কেউ অতা, কেউ হতা, কেউ গাড়িআলা, কেউ প্রবাসী, অলা আছি না নি অকলতা লইয়া? আচ্ছা থাকো, আল্লায় কইরা থাকো, তুমরা খালি নমাজর টাইম আইলে আমারে যে ডরাইয়া যেতায় নমাজ পড়ো, অতারে আমি একটা অফার দিয়ার। বুলে কিতা? বুলে, এবো মরছও না রে, ওই মোহাম্মদী ময়না অকল। বুলে, জি অয়। মাতিও না ভাই, মাতিও না রে বা। তুমরা এবো জমিনো যার যারি ডিউটি। অলা আছি না নি, প্রত্যেকে জব করিয়া, ডিউটি করিয়া। করো, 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 করো। আমি আল্লায় কইয়ার তুমরা কামিয়াব অইগেছো। ইহকাল পরকাল, এই জগতে, কবরর জগতে, আর ময়দানে মাহশরর জগতো কামিয়াব অইছো। বুলে, "What is the matter with him?" আল্লাহ, কেনে কামিয়াব অইলাম? ইখান হুনতায় না নি, কইতাম নি? কে? আনা মেহনতে। বেহুদা বরবাদ গেল খুদে জার ও মাল। ওবা, জমিনো আমরার বাদে যেরা এড়াইতরায় আর ইরি ইরি বিন্নাস কররায়, তুমি তাইন হুনিলাও আইজকুর মিডিয়ার যুগেদি। আল্লায় কইবা, অউ যে আধা ঘন্টা করে যাও কইছলাম, কার উদ্দায় খাওরে বাফড়া? কইতাম নি, থুড়া ভাঙতাম নি? আধা মিনিট লাগবো, আধা মিনিট লাগবো। হুনো, সাবধান, সাবধান, খিয়াল আছে নি? শয়তানে চঙ্গল মারবো। অউ হুনো, কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন করো রে ইয়াকিন, ভাগ্যর গুণে পাইছো তুমরা মুহাম্মদের দিন। You can Muslim by the chance and not by the choice. থুড়া হুনো, আল্লায় মায়া করি আগে কইছলাম না নি, আমরার ইচ্ছায় না? আর মাতইন না, ইনো কারো মাতইন। আমরার ইচ্ছায় না, আল্লার ইচ্ছায়? তে মুখ তো আমরা মজা মারি দিছি না নি মজা? অউ কইতরা নবীজির খাতিরে, ইজ্জতে বদৌলতে, তুমরারে আল্লায় মায়া করিয়া কইতরা, তুমরা কামিয়াব অইগেছো গিয়া। অউ গুরো, যেরায় নাকি আল্লারে ডরাইয়া, قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। খাশিউন মানে আল খাইফুন। মানে আল্লারে ডরাইয়া যেরায় টাইমো নমাজ পড়ো, ঠিক না বেঠিক কইলাম? অউ এখন কও কিতা কইতে? ঠিক না বেঠিক? অনু আরো আধা মিনিট মাততাম নি? আমার কথা শেষ, শেষ অইয়া আইওর। খুব খিয়াল আছে নি আমার ভাই? হ্যাঁ, অউ হুনো, আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লায় কইবা কিয়ামতর দিন, "ও এড়াইল খোলা অকল, হবায়দি গিয়া উষ্টা খাইয়া পড়িয়া মরি যাও।" আর মাতইন না কেনে? আল্লায় অউ অলা তান কুদরতর আত দি কইবা, দুই লাইন করবা, কইবা, এক লাইন, মুহাম্মদী পিয়ারা উম্মত অকল, আমার বন্দা, আমার এখানে কান্দাত আইও, আমার বাজুত আও। সুবহানাল্লাহ কইতায় না নি বড় করি? কে কইবা? আমরার খালিক মালিক যেইন আনা ইচ্ছায়, আমরা খুজিয়া মাঙ্গিয়া নায় বে, আমরারে তাইন মায়া করি, ইচ্ছা করি, ইমান উমান দিয়া, ইসলাম দিয়া, নবীজির উম্মত বানাইয়া বেড়া পার করি দিলাইছইন। বড় করি কও সুবহানাল্লাহ। আমরা কই না, "এই বেটা এড়াইস না", বুলে কেনে? বুলে, "উপজেলার বড় ওসির ফুয়া আমি।" কইন না, ওলা কইন নি? আমি চেয়ারম্যান, এমপির ফুয়া, বড়াই করইন না নি? এক মুমিন মুসলমানে এর থাকি বড় বড়াই আর কিতা করতো? আল্লাহ দিয়া ইমান আর ইসলাম দিয়া নবীজির উম্মত আনা খোয়ায় বানাইয়া দিছইন। বড় করি মুখ ওখান ফর্সা বানাইয়া আল্লাহরে দেখাইয়া মদিনাত সেভ করিয়া সিসি ক্যামেরাত সারা ডাউনলোড অর, ঠিক আছে নি? ও বড় করি কও সুবহানাল্লাহ। হ্যাঁ, ও কও খেলা হবে। ও হুনো, আমার আল্লাহ রসুল ইটা গান আর বাজনা যেটা দেখরায় আর পয়সা দিরা, ইটাত কুনু সওয়াব আছে নি? না, ইটা হুদ্দা, হুদ্দা। হরা উদলাইয়া বেআইন সুকুম বুঝায়। হরা উদলাইয়া বেআইন সুকুম বুঝায়। ইটাত ফায়দা নাই। ফায়দা অউ যেটাত চিল্লাইরায়, অটাত দিলে, অটাত দিলে, অটাত শেয়ার করলে। ঠিক না বেঠিক? অউ হুনো, আল্লায় কইবা, আর এক গুরু যেরায় আ করি এড়াইতরায়, অবায় দিয়া, অবায় বাউয়ে দিয়াও, বাউয়ে দিয়া, হউ দেখো সামনে দুদক, হনু উষ্টা খাইয়া পড়িয়া মরি যাও। আসিও না। আমি কোরআনর ইয়ে করিয়ার। আল্লায় কইবা, অউ হুনো, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" এই মুজরিমিন, নাফরমান হালার কাফির অকল। হ্যাঁ, ঠাকু ভাই অকল, যাও, হানো পড়ো কি যাও? খানো? দুজখো যাও। খালিদিনা ফিহা আবাদা, হনো যাও। আর মোহাম্মদী ময়না অকল যেরায় ডরাইয়া, কিছু ডরাইরা, কিছু না, ডরানিত থাকমু না নি আমরা? নবী অকলে ডরাইবা। আল্লায় কইবা, "আইও, আইও, আকল আছে, ডরাইও না।" অউ দেখো, এখান এখান করি, আদর করি কইবা, "আইও রে, যেগুনতে আনা দেখিয়া সইজ্জা করছো, অউ আগে পড়ছি, আইও, আইও, আকল আছে, ডরাইও না, আমার আরশে আজিমর তলে আইও।" কও সুবহানাল্লাহ। এখন খেলা অইগেলো না নি? হদিস পড়িতাম নি? হুজুর সামনে আছইন, ভুল ধরিলিবা, পড়িতাম নি? অউ হুনো, জগতর মানষে হুনো, আল্লার নবীজির হদিস হুনো, আগে আয়াত পড়ছি না নি? এখন হদিস হুনো। আল্লার নবীজির হদিস, "লাউ কানাতিদ দুনিয়া তা'দিলু ইনদাল্লাহি জানাহা বাউজা মা সাকা কাফিরাম মিনহা শারবাতা মা।" আমার ওয়াজর লাস্ট যত সময়ও করছি, ইখান লাস্ট কথা, ইয়াদ রইবো নি? আর আমি কথা আগ বাড়াইতাম না, দোয়া করিলিমু। এর আগে থুড়া আমল করমু, দোয়া করা পর্যন্ত বইবায় নি? অউ আরম্ভ অইগেছে, দেখবায় থুড়া বাদে খাউজাই খাংলা খাইত বাইন কুচ্ছুত, আস্তে আস্তে উঠি যাইবা। আমার ভাই অকল, শিন্নি আছে নি? এরে শিন্নি বুলি আছে, কও সুবহানাল্লাহ। আল্লায় শিন্নি যেইন দিছইন আর যেরায় ব্যবস্থা করছইন, সারারে কবুল করো, কও আমিন। এখন যদি মৌলানা আলী আহমদে মুগর দি বেড়াই দিব, এগুলো যাইতা নায়। না, না, ইলা কথা নায়। মানষে দোয়া করি যাইবা নি? খাও না খাও, শিন্নি তো দাওয়াত দিলাইছি, খাইয়া যাইতায় অবশ্য। দোয়া করিয়া যাইবায় নি? মাশাআল্লাহ, কে কে যাইতায় নায়, দোয়া করতায় নায়, কে কে করতায় নায়। এক, দুই, কে বুঝছেও না। আল্লাহ, আল্লাহ, ইগু আমার নাতি অইবো রে, মাথাত নাই তো কি আর করে নানান বিকি। কও সুবহানাল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, আমি এক এক দলং, এখন আমরা দলং কই, ব্রিজ ফাড়ি দেই না নি? ব্রিজ ফাড়ি দিতে আমি সরকাররে দোয়া করি, কও সুবহানাল্লাহ। হারাম করতে আমার আল্লায় দেখে। আমি অবশ্য মাকিত কম মাতি সরকার সম্বন্ধে, আমি ব্রিজ ফাড়ি দিতে দোয়া করি অখানে। যদি সরকারে ইটা ব্যবস্থা দিতা না, লক্ষ্য রাখতা না, তে তো ইটা নাওয়ে সাওয়ে আলী আহমদ যাওয়া, হুজুর অকল যাওয়া সম্ভব অইলো না অনে। মাশাআল্লাহ, বহুত উন্নত অইছে, আর বহুত ব্রিজ অইছে, বহুত আগ বাড়িছে, কউক্কা সুবহানাল্লাহ। আল্লাহ যাইন যে সেন্সে, যে মিজাজে কওমর সেবা কররা আর কাম কররা, দেশর কাম কররা, আল্লায় তানে আরো আগ বাড়াইয়া দেউক, কউক্কা আল্লাহুম্মা আমিন। এখানে ওয়ার্ড মেম্বার থাকি লাগাইয়া আমি সারারে দোয়া করি, হিনু তো আর প্রধানমন্ত্রী ইনু তো আইতা নায়। তান চ্যানেলর মানুষ আছে না নি? ওলা ইয়ে না ইয়ে সারা ওর না নি উন্নত। আল্লাহ আরো বাংলাদেশে ইলিমে আমলে হকলতায় আরো আগ বাড়াইয়া দেউক, আল্লাহুম্মা আমিন। তো আল্লাহ দিয়া কইবা, "যাও, এড়াই পিচ্ছু তখন।" অউ হুনো, হাদিস পড়ছি, "লাউ কানাতিদ দুনিয়া তা'দিলু ইনদাল্লাহি জানাহা বাউজা", আমার লাস্ট কথা, লাস্ট হাদিস। "মা সাকা কাফিরাম মিনহা শারবাতা মা।" অগুতা হুনিলাও। আল্লায় কইতরা, মুসলমান অকল যদি অইতা না, মুমিন অকল, তে তুমি তাইন এড়াইল কলা অকলর লাগি এক ফুটা পানি আমি খোদার কসম খাওয়াইলাম না, যাও। মাত বুঝছো নি কিতা কইছি? "মা সাকা কাফিরাম মিনহা শারবাতা মা", আলিম অকলরে মাতাও। কইতরা যদি আমার মুমিন মুসলমান যেগুনতায় আনা দেখিয়া সইজ্জা করইন, ইগুন অইতা না। তে তো ওই যে আগে কইলাম, "কার উদ্দায় খাও রে বাপড়া?" কইতরা ওই এড়াইল কলা অকল। বাতিল অকল কিতা ডর দেখাও আমার মুমিন কুন্তরে। আমরার ভারতর কথা বেশিরভাগ হনু যাওগি। এরে আমরারে কয়, ইনু তুমরার জাগাও নাই বে, তুমরা মক্কাত যাও। তুমার কপাল। হিনু কইলে অ্যারেস্ট করি লইবো, বুঝছো নি? হিনু আর কওয়া যাইতো নায়, অনো কই, বাদে যেতা অইবো। এরে হারাম করি মসজিদ মাদ্রাসা তো ভাঙ্গের ভাঙ্গের। দেখছো তো কিতা করছে বাবরি মসজিদ। আর আমরারে কয়, আমরার বুলে জাগা নাই, আমরার আসামর কয়, مسلمانوں کے یہاں کوئی جگہ نہیں ہے، تم لوگ تو مدینہ مکہ میں چلے جاؤ، یہ تو آسام ہندوستان کا ہے، ہندیوں کا ہے، انڈیا میں ہے۔ তুমার কপাল, তুমার মন্ডু তুমি জানো না রে, ও হালার বাটপার। আসামর, ভারতর জমিন, বাংলাদেশও ভারত, হাওখান ভারত এক সময়। ইনু নু আমরার বাবা আদমরে আল্লায় ভারতর শ্রীলঙ্কাত দিছইন। বাজান এক, মাই এক। বাবা আদমরে হাওয়ারও এখানো করছইন। ও তুমিও আমরার ভাই, হিন্দু অইলে কিতা অইলো? কও সুবহানাল্লাহ। নরেন্দ্র মোদী কও আর হেমন্ত কও আর যত মোদী আর উদি অকল আর বিকি অকল আছো হিন্দু, সারা এক মা বাপর বাবা আদম থাকি নায়নি? হ্যাঁ ভাই, এগে বুঝছে না, হাবিল কাবিলর তোর ভাই, হিগে কাতল করি, মার্ডার করিয়া হেতার হেতার হবায় গেছে গিয়া। আর এগে বুঝছে, তোলা নায়নি কথা। লাকুম দিনুকুম ওয়ালি, যার যারই ঠিক আছে, আর হিগু অইলো ভিন্ন কথা মরার বাদে। এখন আমরারে খাটাইস না রে বাবাই, ইখান তোর বাপর, তোর বাদির, তোর নানিদির নায়, ই জমিন আল্লাহর, আর আল্লায় দিয়া কইরা, ইন্নাল আরদা, জোশ উঠি গেছে, কও সুবহানাল্লাহ। হ্যাঁ, ہمارے پالے ہوئے بلی، ہمارے خلاف میاؤ، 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 میاؤ۔ হ্যাঁ, ہمارے پالے ہوئے بلی, আমি পালিলাম মেকুর, বিল্লিরে আপনারা কিতা কইন, বিলাই নি? আমি দুধ অর দি খাওয়াইলাম, ভাত খাইতে তারে ডাকিয়া খাওয়াই, আর আমার আতো মারি দিছে মেউ কইয়া কামড়। কইন না নি এক কথা? আলার, আলার, আলাই, হ্যাঁ? আমরা আল্লায় কইতরা ইন্নাল আরজা। খেয়াল আছে নি? খেয়াল আছে নি? শেষ। আখিরু দাওয়ানার আগে কইয়ার, ইন্নাল আরজা ইয়ারিসুহা ইবাদিয়াস সালিহুন। আমার না, আমার ই জমিনর, আমার ই জমিনর তালা চাবি সারা মোহাম্মদী ময়না অকলরে দিলাইছি। দেখমু চাই এখন কে খুশ আর কে বেজার, সারা দাঁত বার করিয়া বড় করি আল্লার নবীরে মেসেজ দিতায় বলে আমরা খুশ অইগেছি। ই জমিনর মাপ কাটি, বেটাগিরি, সদরাগিরি, ইন্নাল আরজা, বাতাও, বাতাও, ইন্নাল আরজা ইয়ারিসুহা ইবাদিয়াস সালিহুন। আমার লগে পারলে পড়ো, ইন্নাল আরজা। না, না, অইছে না, কও, ইন্নাল আরজা ইয়ারিসুহা ইবাদিয়াস সালিহুন। আমার মোহাম্মদী ময়না ইমানদার অগুনতারে বড় চাবি দিয়া কইয়ার, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, খুদার তজল্লি তুমরা আরশে আজিম পর্যন্ত দেখিবায়। কউক্কা সুবহানাল্লাহ। কেউ এড়াইয়া তালাকে লাড়েরে চাবি আমাটাইন, বুঝছো নি? আর মাতইন না, আমি কবরস্থানো আছি। কইন না নি, তালাকে লাড়েরে, who is this man? তালাকে লাড়েরে চাবি আমাটাইন, এই বাটপার অকল। আল্লায় চাবি জমিনর আমরাটাইন দিতো না, হুজুররে মাতাও। তুমরা আমরারে আউরি দাউরি প্রলোভন দিও না। অউ কথা কইয়া ওয়া আখিরু দাওয়ানা কইমু, এই সেই মানি না আমরা। আমরা আল্লাহ ছাড়া কেউরে ডরাই না, ডরাই নি? জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। লা ইলাহা, এই, খেছো, খেছো, বড় করি, বড় করি। মজা, মজা, কও মজা, মজা। এই। কও মজা। মজা। খেলা। হবে। আল্লাহ, আমরা তুমারে ডরাই, তুমারে মানি, তুমার কথার বাইরে যাইতাম নায়, নমাজ ছাড়তাম নায়। আল্লাহ, নবীজির পিয়ারা উম্মত আমরারে বানাও। আল্লাহ, আমরা বাতিলরে ডরাই না, আমরা তুমারে ডরাই। প্রয়োজন সাপেক্ষে দরকার যদি হয়, আল্লাহ, তুমারে খুশ করতে গিয়া যদি জান দিতে লাগে, আমরা জান দিতে প্রস্তুত। মাত বুঝছো নি? আল্লাহ, তুমার নবীরে তুমারে খুশ করতে যদি জান দিতে লাগে, জান দিতে প্রস্তুত, যদি জান লইতে লাগে, জান লইতেও প্রস্তুত, ঠিক না বেঠিক? অউ হুনো, জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহ, সাহাবাওয়ালা আল্লাহওয়ালা নবীওয়ালা আমল আমরারে দেও। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমার ভাই অকল, আমি প্রত্যেক মুসাফির রে বা, আল্লাহর আশিক দোয়া না করিয়া যাইবাগি নি? যাইবাগি নি? আত উঠাইয়া কও না, থাকবায় নি? আল্লাহরে দেখাও, আল্লাহরে দেখাও। আমার লামাও, লামাও। আল্লাহ, আল্লাহ, ই আতখান আপনে দেখছো মাবুদ, এই আতর এই পাঁচো আঙ্গুল, 10 আঙ্গুল যা উঠাইছইন, আল্লাহ তুমার ফিরিস্তা অকলরে কও, অনো নাম এন্ট্রি করতা, ইনো এন্ট্রি অইগেছে গিয়া। কও সুবহানাল্লাহ। খোদার কসম, ই আত আল্লাহর কারণে যেখান কইছো মায়ার কারণে, ই আত দুজখো যাইতো নায়। আল্লাহ কিতা আমরার পাইকারি জিলা পরিষদ নি, চেয়ারম্যানর লাখান নি বুলে, আমার সমর্থন অইলে তারে চাইমু আর নায় না, অলা নি? আল্লাহর পরিচয় তো অতবিল দিলাম, এক টুমা দিয়া শেষ করতাম নি? আল্লাহ দয়াল, হুনো। হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাহগার রে, করিম নামে সার, রহমান ও রাহিম আল্লাহ। ঠিক না বেঠিক? ও আত উঠাই দিছো, তান রহমতে ঢেউ মারছে। আর এনে কইছইন, ও ফিরিস্তা, বুলে, জি। বুলে, জলদি আমার মোহাম্মদী ময়না অগুনতায় জামিয়া ইসলামিয়া টাইটেল মহিলা মাদ্রাসা, হাফিজি মাদ্রাসার সামনে ইতায় লড়িছইন না, চাও খাইছইন না, বিড়ির খোফে ধরছে, গুয়ার খোফে ধরছে, ইতা কুনুবায় গেছইন না, ইতায় কাঙ্গালর হকলে বইয়া এখন আত উঠাইতা, তারা বালা জানইন, তারার মা বাপ নাই, তারার দাদা দাদি নাই, হউর হড়ি নাই, খেশ আকারিব নাই, বিভিন্ন মকসুদ লইয়া গেছইন, তায় আত উঠাইয়া আলী আহমদ সাবর লগে দোয়া করতা। আলী আহমদ যদিও নাফরমান গুনাগার, অত মানুষ ইনু আছইন মাদ্রাসার খাতিরে, আল্লায় মাফ করি দিবা, অতা আশা লইয়া বইছইন। ও ডাইনেকান্তর ফিরিস্তা, বুলে, জি। বুলে, জলদি লেখিলাও, আমার অগুনতারে মাফ করি আমি দিলাইলাম। সুবহানাল্লাহ। কসম খোদা। মাফ করায় কিতা অইছে? অখনো আবার কওয়া লাগে নি? কুনু দিন আর ইয়া কইয়া। আমি উঠতে সময় কইছি বুলে, তুমার কাম করিও। বারবার কইলে ওটা দেই নি, কল্লা বাড়াও, মানষে কইবা কিতা অইগেছে মনে অয়। আইজ থাকি বড় মায়া করো না মারে। মায়ার মানুষ, আমার ভাই, আইজ থাকি হুশ রাখিও। আমার ভাই অকল, বুজুর্গ অকল, এখন এক আমল আইছে, আমল অগু করবা নি? করবা নি? এখন আফা যেগুর কথা কইয়া বারবার কইছলাম, যেনু দিলে সওয়াবর জাত নাই, যেনু দিলে, হবায় হুনো। মাইক হরাইলাও, আমি বুড়া মানুষ, জুয়ানকিত নানি? জুয়ানকিত আমি আন্দাইর, অলা বুতল, বুতল, বুতল নি প্লাস্টিকর যে ওই যে ওটা বুতল থাকে, পানির, ওটা দি মাইক বানাইয়া সিংলা দিয়া বাঁশর, এমনে গজল গাইতাম, আমারে থুড়া থুড়া পয়সা আমার লগর ওটায় দিতা। ও এখনো ইনশাআল্লাহ যে মুলা বাড়ে দুই পাতাত তার চিন, ময়নিং সুজদার দে, যে ফুতে রন খেলে আটুত তার চিন, কইন নানি? ও বুড়া কি আমলো আমারে নেওগি হসাইতে আন্দাইর মাইক লাগতো নায়। আর কইও হুজুর দেখি আল্লাহ রসুলর কিছু গান গাও চাইন, কিছু প্রেমর, যেটা গাইলে গুনা অয় না। আপনারা এক বেটায়ও লড়িতায় নায়। আর যদি মাটি টান দেই, তে কইবায় সুবহানাল্লাহ, বুড়া কি আমলো তখন অত মজা, তে জুয়ানকিত কিতা আছিল? আমার ভাই, ইটা টান হুনিয়া না। জিকির করো, লা ইলাহা আরো জোরে, লা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অত সময় আল্লাজিরে আর রসুলজিরে খুশ করছি আমি। ভাই অকল, লাইনো আও, লাইনো আও, সকল মানষে ভরিবাইন খালে আরো বিলে, আল্লার পাগল অকলে ভরিবাইন রাত্র নিশা কালে। সকল মানষে ভরিবাইন জিরো টেপো দিয়া, আল্লার পাগল অকলে ভরিবাইন কলবের জিকির দিয়া, ঠিক না বেঠিক? ইগু কুন জাত ভরি, আল্লাওয়ালা ভরিও এখন ভাইবার খালি টান দেওয়ার আতা করো না। ইব্রাহিম খলিলুল্লাহ হুরু হুরু হুরুতায় কইতা পারতা নায়। এক জলিলুল কদর নবী আছলা নানি, যেইন ফুয়ারে কুরবানি দিলাইতা আছিল, যেইন ইসমাইল নবীর বাপ নায় নি? পরীক্ষাত পাশ করছইন নি? অউ হুনো, ফাড়ো 300টা ছাগল রাখরা। কয়টা? 300টা ছাগল। আল্লায় জিব্রাইলরে কইলা, "ও জিব্রিল, আমার খলিলুল্লাহরে তো বউত পরীক্ষা করলাম, সারাত পাশ। আইজ থুড়া সামথিং পরীক্ষা করো।" বুলে, "কিতা?" বুলে, "তুমি ফাড়র আওড়ে গিয়া দেখা দিও না, মানষর রূপ ধরি লইও। ধরিয়া তুমি কইও, অউ এখন রোজা মাস সামনে, আর একজন হুজুর অকলে মাতিও না, দয়া করি একজন হাফিজ সাবে মাতিও না।" মাতিবায় নি? ও ভাই, আমার ভাই চাও, এই হাফিজ বেটা, মাতে মাতি দিবে বেটা আন্দাজি। ইনো কানাকানি করস কেনে? আমার লাশ মাত আমার জানো ধরি দিছে। একজন হুজুর অকলে, কুনু হাফিজ অকলে, কুনু মেসাব অকলে মাতিও না। আমার অডিয়েন্স, আমার হিরো হুন্দা নওজোয়ান ভাই অকলরে মাতাইয়ার। অউ রোজা মাস আর ইব্রাহিম খলিলুল্লাহরে জিব্রাইলে আইয়া ফাড়র আওড়ে মানষর রূপ ধরিয়া কইতরা, অউ একটা খালি এক আপনার শব্দ কইন, সুব্বুহুন কুদ্দুসুন। আশিক মাশুকর খেলা পরীক্ষা অইবার লাগি। এই যে সুব্বুহুন কুদ্দুসুন কইলাম, মিয়া সাব অকলে মাতিও না, হাফিজ সাব অকলে মাতিও না। এই সুব্বুহুন কুদ্দুসুন, আল্লাহুম্মা ইন্না নাস্তাইনুকাত গেছে না নি? জি অয়, জি অয় না নি? তে কানো গেছে? ও গুনে, কিতাব এখান আছে। আমি কইমু, আমি কইমু, আমি কইমু। ইতা পারছো না, ফেল অই গেছো, এবলা কইলে অইতো না। সুব্বুহুন কুদ্দুসুন, ও রোজা মাস আর সুবহানা জিল মুলকিত নায় নি? হ্যাঁ, তে আগে তুইও কইলা এখানে, আমি যে কইছি, আল্লাহুম্মা ইন্না নাস্তাইনুকা। ওতা ওয়াজ নিতায় নি বাড়ি, ওতা বাড়িত নিতায় নি। বিয়ানীবাজার গতবার ওয়াজ করিয়া রাইত রই গেছি লন্ডনি বাড়ি। সকালে হুনি 8টা 9টার বাদে এগে আরো করে কইতরা বাড়ি রইছি। কিতা নাম আছিল, কর ওই, কাইল আমি ঢাকাত গেছলাম গি, ভারতর হুজুরে কিতা ওয়াজ করছইন, আমি তো আইয়া পাইছি না। বুলে, "ভাই, ইতা মনো রইছে না।" বুলে, "আজরাইলিয়ে কর টান দিছইন।" মাত বুঝছো না নি? এগে আরো করে মাতাইরা, ওই মুই ঢাকাত গেছলাম গি, ভারতর হুজুরে কিতা ওয়াজ করছইন আমরা মাদ্রাসার। বুলে, "ইতা মনো রইছে না রে ভাই, অইলে আমি তো আছলাম।" অইলে আজরাইলিয়ে কর টান মাঝে দিছইন, পেটর গেতে আঞ্জন মাঞ্জন, পিঠর গেতে টান। আপনারা ওয়াজ বাড়িত নিবা নি না অনু শেষ? নিবায় নি? আল্লাহ নিবার তৌফিক দেও। তো কুন মাতো আছলাম? ইব্রাহিম খলিলুল্লাহ নবী হিসাবে ছাগল রাখরা, জিবরিলে মানষর রূপ ধরিয়া পাহাড়র আওড়া থাকি খালি কিতা কইন? এক টুমা শব্দ, সুব্বুহুন কুদ্দুসুন। আশিক আর মাশুকর নাম কইলা, "কে রে বা, মাশাআল্লাহ, অত বড় মুখ বানাইয়া, কও চাইন কও।" তাইন তো আর কুন্তা কইন না। কইলা, "কও না বা, একবার ভিতরে জ্বালা দিয়া মাতো না কেনে, তুমি কে দেখাও দেও না।" বুলে, "আমারে চিন্তা নাই, আমি একবার বক্কা কইছি, আর একবার কইলে মামুজি লাগবো, পয়সা লাগবো।" তখন কইলা, "আমি তো পয়সা নাই।" বুলে, "আপনার গেছে ছাগল আছে?" বুলে, "নেও, নেও।" "ছাগল কয়টা?" বুলে, "একটা দিলে একবার কইমু।" ইব্রাহিম খলিলুল্লাহর গেছে ছাগল কয়টা? 300 নায় নি? শর্টকাট করি কইয়ার, অউ একটা একটা করি 300 বার দিছইন, একবার কইন আর কইন না, একটা দিলে কইন। এইন কে, জিবরিল নায় নি? তাইন তো চিন্তা না, মানষর রূপ ধরিয়া। 300 শেষ অওয়ার বাদে কইলা, "তে আর যাইয়ার গি রে বা, আল্লার খলিল ইসমাইলর বাপ, যেইন বয়তুল্লাহ বানাইয়া দোয়া করছলা, রব্বানা তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম, যাইয়ার গি আমারে দোয়া করিও।" বুলে, "আপনে যাইন গি আমারে দেখাও দিলা না, পরিচয়ও বালা করি দিলা না। এরে আর দুই একবার কইতায় না নি, অত বিল তো পয়সা মামুজি দিলাম, সারা ছাগল নিলায় গি, আরো দুই একবার তা ফিরি কও না।" বুলে, "জি না, আমি বাকিউদ্দিন সাব নায়, আমি নগদউদ্দিন সাব জিন্দাবাদ। আমারে বেশ লাগতো নায়, আরো একটা ছাগল যদি দেও বা।" তাইন তো দেখরা ছাগল নাই, "একটা দেও তে আচ্ছা, আরো একবার কইমু।" বুলে, "তুমি বড় বাটপার রে বো।" ইব্রাহিম খলিলুল্লাহ গরম অই গেছইন। "তুমি বড় নিমক হারাম মানুষ, একটা দুইটা করি 300টা ছাগল দিলাম, হেডি ভাইর ফুয়ার, তুমি বড় নিমক হারাম, একবার দুইবার তা কইতরায় না রে বা, কও রে বা, আরো কয়বার তা তুমার বাবা বড় ধরি কইয়ার, কও চাই।" আমার এশকের আগুন জ্বলছে বুকে, নবী নায় নি? সহ্য করা হইল দায়, প্রাণ কান্দে মোর যাইতো মদিনায়, কই নায় নি? হ্যাঁ, কও রে বা। ইব্রাহিম খলিলুল্লাহর মায়ায় ঢেউ মারছে, আর আল্লায় তো ইঙ্গিত দিতরা, কইরা, "এখন দেখা দিলাও।" অউ জিবরিল রূপে আকৃতিয়ে দেখা দিয়া কইরা, "আপনার কাছে বারবার আমি আই, আমি আনা জিবরিল, আমি জিব্রাইল।" বুলে, "হে, অত সময় তুমি ইতা ঢং করছো নি?" বুলে, "আল্লায় আমারে অলা কইছইন।" বুলে, "তে ইতা করলায় কেনে?" বুলে, "তো আর অই গেছে, খেলা হবে, আপনার ছাগলও নেউক্কা গি, কুন্তা লাগতো নায়। আল্লায় বারবার যেলা আপনারে পরীক্ষা করছইন, পাস করছইন, আইজও পাস করিলিছইন।" আল্লাহ নমরুদেরও রাজ মিলে, নমরুদে আগুন বানাইয়া হনু একবার পরীক্ষা অইছে না নি? বিবি হাজিরারে সফা মারওয়াত ফালাইয়া গেছইন, ছোট বাইচ্চা ইসমাইল লড়িতরা কুলো, কুলোর বাইচ্চায় আত পাও দি লাড়া ফাড়া দিছইন, জমজমর কুয়া জারি অইছে না নি? ইটা লম্বা ইতিহাস। ফুয়ারে জবো করছইন নিয়া মিনাত, পরীক্ষা অইছে না নি? অউ হুনো কত পরীক্ষা, সারাত পাস। আল্লাহ নমরুদেরও রাজ মিলে, ইব্রাহিম খলিলুল্লাহ ভিখারি, রাজকুমারী জুলেখা হইন, রাজকুমারী জুলেখা হইন, ইউসুফের দাসী দয়াল, প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। আল্লাহ, ইব্রাহিম খলিলুল্লাহর মতো, তুমার হাবিবর মতো, সাহাবায়ে কেরাম অকলর মতো, আয় আল্লাহ, অলি অকলর মতো আমরারে সাচ্চা আশিক আমলর জরিয়ায় বানাইয়া দেও, আল্লাহুম্মা আমিন। আর বক্কা হবে না, আলী আহমদর জানো কলবো পেটো ধরি লইছে। এখন সর্বপ্রথম টান দিমু, আঞ্জন মাঞ্জন দিমু। দেখি চাইন, 1000 করিয়া 10 জন মানুষ নগদ বাড়াও, আমারে নায়, আল্লাহর নবীজির মাদ্রাসাত দিবার লাগিয়া। অউ দেখবা, অউ তো শেষ। অউ শেষ, আমি হামিকুদ্দিন সাব, শাহিদুদ্দিন সাব জিন্দাবাদ। অউ শেষ, সারা মায়া দেখবা। মাদ্রাসাত আমি দিব। আলহামদুলিল্লাহ। এই মাদ্রাসাত কইয়ার বাদে আমি অখান মাত আনছি, অবশ্য একটা কথা কুনটা নি খেয়াল করি, যান লগে যত আছে, ছবি সহ মদিনাত যখন পয়লা গেছে, বুখারী শরীফর হাদিস, যে কুনু মহফিলর পয়লা যদি ছবি ফটো যায়গি, বাদেও যায়। আর মাঝখানোর যেখ নাই, ওই যে বইলাম, হুনলাম, আউয়াল আখেরর দুরুদর খাতিরে আল্লায় অখানাইন গছিলাইন, কউক্কা সুবহানাল্লাহ। আমি ইখান কইতাম না যে অত লাখ দেওয়া লাগবো, অত হাজার। লাশ যান লগে যত থাকে, নজির থাকে না, তে খাসদ্দলির বাজারো গেলে যে কদুর বা পয়সা ফালাই আইছি। দেই রে বেটা, ও ভাই, হুনি যাইন, টেকা 100 দেছাইন, বাড়িত গিয়া দিমু, কও না নি? একে অইন্যর গেছ থাকি ঋণ করিয়া অইলেও যান লগে আছে, নাম লিস্টো লাগাও, কাইল কিয়ামতর দিন কইবায়, "জি অয় হুজুর, হুজুরে দীর্ঘক্ষণ সময় অত কোরআন হাদিসর মজার মিঠা মিঠা আলোচনা করছইন, আমরা খালি গেছি না, হাত উড়া দিয়াও শরিক রইছি।" শরিক রইবায় না নি? রইবায় না নি ইনশাআল্লাহ? মানুষ যাইবা, তুরা বাদে আমি দিমু এক দুইজন। আপনারা তারা তকি লইয়া যাইবা বা আত লইয়া যাইবা, সারায় দিও, একর বুঝা দশর লাঠি। এখন আমি অখান কইরাম, 10 জন মানষে 10,000 করি টেকা, তবে পয়লা নগদ যেরার লগে আছে, পয়লা একজনে দিয়া আগ বাড়াও। ইলা কেউ আছইন নি, মাদ্রাসার ঘরখানো লাগি আল্লাহ আল্লাহ রসুলে দিছইন, প্রবাসী, আবাসী, লাইভো ইলা কেউ আছইন নি? এদিন দেখলায় নি তাজপুর, ইয়া, ইয়া। এমন পয়সা দুরু দেওয়া শুরু করছইন, দেখলাম আমার বাদে সরর ওয়া যাইবোগি, খাংলা খাইত বাইন কুচুত, আমি ফালাইয়া বাগিছি। লাইভর ইতায় যেমন দেওয়া শুরু করছলা দেখিও। তে অনু, কেউ ইলা আছইন নি যেরারে আল্লায় তৌফিক দিছে, হউ বাতিল যেতায় এমনে মজলিসো দিয়া যেনু সওয়াব অয় না, অতারে আইজ দেখাই দিতাম বুলে না, আমরা আল্লাহ, আল্লাহ রসুল, আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা, আল্লাহ রসুলরে খুশ করবার লাগি 10,000 করি টেকা কে দিতায়? নগদ 5,000 টেকা দেও। বুলে, "হুজুর, লগে আনছি না।" ঠিক আছে, বাদে দিবা। আল্লাহর সিসি ক্যামেরাত নাম লেখতাম নায়। আমি মৌলানায় ভারতে ইফারে ইফারে নামর পক্ষে নায়। ও আপনে যাচিয়া দিলে দেইন জানি, দেইন না তে আপনে আপনার জানইন। সিসি ক্যামেরাত নাম লগে লগে অনু লেখা অইযিবো। 5,000 করি টেকা কে দিতায়, যেরারে আল্লায় দৌলত দিছে? খবর বা একজন বন্দায়। ও দেখছো নি সারা মায়া? আচ্ছা, 5-10 কইলাম, 5-10 কইলাম, তুরা বাদে এখন হোল্ডো সাইলেন্টো থাকউক। 1,000 করি আমার সামনে বনো, আমার সভাপতি সাব, মেম্বার সাব, তাইন 1,000 আরম্ভ করছইন, বাকি নয় জন। নগদও কিছু দেও, দেখি নয় জন বন্দায় আতখান উঠাইলাও, নয় জনে বুলে, "হুজুর, ইনশাআল্লাহ আপনে দোয়া করউক্কা বা আগ বাড়উক্কা, আরো টান উন দেউক্কা, আমরা নয় জনে 9,000 দিলাইমু।" আল্লায় দেখরা, আল্লায় দেখরা, নয় জন মানষে 9,000 করি টেকা কউক্কা চাই, কউক্কা, নয় জনে, জি? তে তো দুইজন অইগেলো। আমার আব্দুর রহমান সাবে দিবা 1,000 টেকা। আল্লায় যেরারে নগদ দিছইন 500 টেকি নোট কয়টা দেওবা। যেরারে আল্লায় নজওয়ান অকল দিবা। তে তো 4,000 অইগেছে, আর 10,000 অইতে গেলে 6,000 লাগে। ও দেখবায় তুলাবাতি উঠি উঠি, আচ্ছা দিও না, দেও না তো জোর নাই। কুনু দেও না তো জোর নাই, অত সময় ওয়াজ হুনছো, পুঞ্জি লইয়া যাও। ও যাইন যত মনে করে দেও, দিলেও বউ, না দিলেও বউ। এখন 4,000 অইগেলো। ভাই, আর ছয়জন মানষে আতখান উঠাইলাও। ছয়জন মানষে। নগদ দেও চাই। নগদ 500 টেকি কয়টা দেও? 1,000 করি টেকা নগদ দেনেওয়ালা মানুষ নাইনি আস্তা মজলিসর মাঝে? নাইনি? আছইন, দিতা না। কিন্তু আমি দেখছি, কবরো যাইমুগি, কবরো যাইমুগি, হায় রে হায়, এরে উঠি উঠি নাচি নাচি দিয়া কইন, "এই চাও, বান্ডিল দিলাইন দেবো।" কিলা করতে বান্ডিল দিলাইন আমি দেখছি। মন ওলা হুরু অইযায়, কই রে, হায়, দিতা আছিল খানো আর দিরা খানো। ও আস্তা বিশাল পিন্ডালো 1,000 টেকা এগু নগদ দেনেওয়ালা নাইনি? ইতা তো কয়জনে দিতা আছিল? ইতা তো কয়জনে আল্লাহর প্রেমে দিতা আছিল? আসির আলী সাবে দিবা 1,000 টেকা। জি? আসির আলী সাবে দিবা 1,000 টেকা। জনাব আসির আলী সাব, তে তো পাঁচজন অইছইন, আরগু বাকি, আর রইছইন পাঁচজন। আর পাঁচজন তা লাগে ভাই। দেওছাইন আগুনো দেওয়া অর। নগদ দেনেওয়ালা নাইনি? আচ্ছা, এক পরীক্ষা করি এখন। দুইজন ছাত্র উঠো চাইন তালবা। দুইজন তালবা জলদি উঠো। আপনারা 100, 200, 500 করিয়া, 150 টেকা করিয়া যাইন যত পারইন, কেউ মিস করবা না। দুইজন তালবা উঠো না বা, যেছা মাদ্রাসা। বানা তালবাইন উঠো চাই। মাশাআল্লাহ, আমার রুহুল ভাইয়ে নগদ, ওই তো ওলা কয়টা 500 টেকি দিতা আছে। ও ভাই, ও ফুয়াটার ওগুলো। দেখি দুইজন তালবাইন উঠইন না, তুরা আটইন না, মানষে দিবা তো। তুরা আত লইয়া বা তকি লইয়া উঠো না ভাই। তুরা আটো চাইন, দেও চাইন। আপনারা যাইন যত পারইন, দেউক্কা ইনশাআল্লাহ, দেউক্কা চাইন। পকেটে দিয়া আত হারাও। ও আল্লাহ, বড় দিতায় নায়, হুরুও দিতায় না নি। ইখান খানো আইলাম রে বাংলাদেশ। ইলা কুনু জাগাত তো অত টাইট না। অউ দেখো হুজুর বুড়া মানুষ, সাতগু ফুড়ির এগু ফুয়া, কিতা উয়ার আছে বড় হুজুরে দিছইন। অউলা 100 করি সাজাই দিলে তো ইউ বাক্কা টেকা অইযিবো। অউলা 50, 100 করি দেও না ভাই, দেও চাইন পকেটে দিয়া দেও, মাশাআল্লাহ। সারায় বড় করি তকবীর দেও, নারে তকবীর। আমার আব্দুর রহমান হুজুরে, আমার মেম্বার সাবে, আমার হবায় থাকিয়া সারায় মিলাইয়া 5000 নগদ আইছে আর খুচরা, নারে তকবীর। মাশাআল্লাহ, আরক যুবকে আনা নামে দিছইন, আল্লাহ আপনে নাম জানো। ভাই, দিয়া দিয়া জাগাত বই যাও, কেউ যাইবার লাগি কইছি না। আউয়ামি কররায়, আউয়ামি কররায়, ঠক খাইতরায়। দেও চাই না দেও, যাইও না, দোয়া করি যাও। দেও চাইন সারায় দেও। ইয়া আল্লাহ, 1000, আমি বাকিও কইরাম, বাকিও বালা। ছয় জনে দিছইন, মাত্র চাইরজন মানষে দিলে 10,000 গু টেকা অইযায়। আরক বন্দা।